Now we have in our midst dear uncle. So we'll just have a word of prayer. Loving Father, we thank and praise you for thy servant, my dear uncle, whom thou hast brought here. Bless our time of fellowship and our sharing and interaction together. May very, very edifying and encouraging, challenging to us as young people, Lord. Bless our time. Praying in the name of Lord and Savior Jesus Christ. Now we have before us our dear uncle, Patidath uncle. I think some of you know, some of you don't know. Maybe most of you have seen him, but don't know what is his background. And now we'll just start off with his age. Uncle, how young you are? How young you are? I am a little deaf, so please excuse me. At the age of 96, a man is not normal. So I was asking you how young you are. How? How young you are? Oh, 96 years. 96. So he's 96 years young. I'm a young boy of only 96 years. Good. So that's a very long life. Uncle, in which year you came to know the Lord? Oh, I was a member of Methodist Church, and that time I was a nominal Christian. And then I read in the Bible that whomsoever I send, if you receive him, you receive me. So I wanted to know how to find out that God has sent a person. Then I read in the Bible that you will know my true disciple from the fruit of their work. Now I was in Methodist Church. And then I looked at Brother Bhakti Singh. I was calculating the average. In each holy convocation, there used to be about 300 or 400 baptisms. And there was a holy convocation in Hyderabad, in Bangalore, and in Ahmedabad, and in Kalimpong. So I calculated the average. It came to about 12 baptisms per day on the average. I said, which God servant can claim such a fruit? Then he used to hold holy convocation. In that, I think 22,000. About 22,000 people used to come. And they used to stay for 10 days. And he used to give them all, every day, 4 meals. A good breakfast, and a good lunch, and a good snack at 4 o'clock, and a good dinner. For 10 days, 20,000 people he used to feed. Who can do that? I was surprised. One day, elders came, Brother Dawson and all, to Brother Bhakti Singh and said, Brother, this year we can't hold the holy convocation. Brother Bhakti Singh asked, why? And they said, this is only 10 rupees in the bank. And Brother Bhakti Singh said, go and order. Jesus is not sleeping. So they had to order a full truck full of bags full of rice. Big bag full of rice, and the whole truck was full. They ordered it without no money in the bank. And the fellow came, the truck came, big Sadhaji with big mustaches, and standing like that. And Brother Dasan is saying to Brother Augustine, you go and speak to him. And Brother Augustine is telling to Brother Siddhi Benjamin, no, you go and speak to him. They are not daring to talk to that Sadhaji. He's waiting. The bags have been unloaded. So very tremblingly, I think, he came and asked him, what about the payment? And the Sadhaji said, no payment. I was coming. Somebody stopped me and he paid me the whole amount. So this is how he used to believe in the Lord, and Lord never failed him. Oh, I have seen many miracles. I was very close to him. I used to take him on my bike, behind my back, wherever we were very close. So I looked at the fruit that the Bhakti Singh was bearing as a servant of God. I said, Bible says, whomsoever I send, you shall listen to him. Bible said, you will know whom I have sent by looking at the fruit he bears. So I one day walked in to Hebron.
He recognized me because I am the first in South Indian in South India to meet Brother Bhakti Singh. On 1938, he was passing, he was going to Bangalore, he broke his journey in Hyderabad, stayed with my father 3 days. So I knew him since a long time, but I never went to. He came to 1952 or some 51, open Hebron. I went to him and I said, he caught my ear. Hey, beta, tum Hebron mein aake worship karo. He said, he was a Punjabi. So I said, yes. So that I started coming. Now they frightened me. This in Methodist church I used to preach. Sorry, I'm taking too much of a lecture. No, no. Now, tell me, before coming to the Brother Bhakti Singh's fellowship, which place you were attending? Pardon me? Which place you were attending? Which church you were attending before Abhishek, coming to? There is a Methodist church near Stanley School. There I've been. My father was the pastor. And from my childhood, we came to, from North India, we came to, when I was only 6 years old. North India, which place, which part of North India? From North India, Nainital. I don't know whether you know that place. Nainital. He's coming from Nainital. Nainital in Lucknow, you know, there is moving about. But how about your father, when he was born again? How? Let me tell you about my grandfather. Yeah, first let us hear about grandfather. That's very interesting. Sadhu Sundar Singh was preaching in Lahore. There's a place called Wazirabad, near Lahore. And two Mohammedan boys, and they came and just stood out of curiosity. And they hated Christians. Sadhu Sundar Singh was preaching. Translation, Jastra. You want translation? Yeah, yeah, a little, because some of them don't understand it. Okay. Can anybody come into? Yeah, that's right. Thank you. So, long, long ago, maybe about 100 years ago. Wow, 100 years ago. I don't know how long ago, anyway. Sadhu Sundar Singh was preaching. Sadhu Sundar Singh. And two Mohammedan boys came out of curiosity, and one of them took cow dung. There was cow dung there. He took it and splashed it on Sadhu Sundar Singh's face. He just wiped his face and started preaching. Again he started preaching. Oh, sorry. That is the trouble of being 96 years old. It is a joy. So most of them are understanding, I think. Yeah. They are laughing. So Shumar, you heard that, tell yeah. them. One the Sanchal Kritam Jarigina Sangatna, Sadhu Sundar Singh garu, Lahore, ప్రాంతంలో అక్కడ సువార్త ప్రకటించేటప్పుడు ఇద్దరు మహమ్మదీయులు యవనస్తులు వచ్చి ఒకడేం చేశాడంటే పేడ తీసుకొని సాధు సుందర్ సింగ్ ముఖం మీద కొట్టాడు. పెండ కుప్ప. హౌ ఇస్ డన్? పేడ. ఓకే. సో దెన్ హీ వైప్డ్ ఇట్ అండ్ స్టార్టెడ్ ప్రీచింగ్. ఆ తర్వాత పేడను తుడిచేసుకొని సాధు సుందర్ సింగ్ మరల ప్రకటించడం ప్రారంభించాడు. And those two boys stood there for some time and they went away. ఇద్దరు యవనస్తులు కూడా అక్కడ నిల్చుని సాధు సుందర్ సింగ్ గమనించారు. ఆ తర్వాత వెళ్ళిపోయారు. After some time సాధు సుందర్ సింగ్ also finished preaching, he also went away. తర్వాత సాధు సుందర్ సింగ్ ప్రకటించడం ముగించేసుకుని అక్కడ నుంచి సాధు సుందర్ సింగ్ కూడా వెళ్ళిపోయారు. He went to a hotel. When he went there was a hotel there. అక్కడ దగ్గరలో ఉన్నటువంటి ఒక హోటల్ కి సాధు సుందర్ సింగ్ వెళ్ళారు. ఇన్ దట్ హోటల్ హీ సా ద హోటల్ పీపుల్ ఆర్ ట్రైయింగ్ టు బీట్ దీస్ టూ బాయ్స్. అప్పుడు ఈ హోటల్ లో ఉన్నటువంటి వారు ఇద్దరు యవనస్తుల్ని పట్టుకుని కొట్టాలని ప్రయత్నం చేశారు. సాధు సుందర్ ఆస్క్డ్ వై ఆర్ యు బీటింగ్ దెమ్. అప్పుడు సాధు సుందర్ సింగ్ అడిగారు, ఎందుకు మీరు ఈ యవనస్తుల్ని పట్టుకుని కొడుతున్నారని అడిగారు. ద హోటల్ మేనేజర్ సెడ్ దే ఆర్ నాట్ పేయింగ్, దే హావ్ ఈటెన్ నైస్లీ. హీ సేయింగ్ హీ హస్ టు పే అండ్ హీ సేయింగ్ నో హీ హస్ టు పే అండ్ దే ఆర్ నాట్ పేయింగ్ ది మనీ. అప్పుడు ఆ హోటల్ యజమాని ఏమన్నాడంటే, వీళ్ళిద్దరు హోటల్లో తిన్నారు, తిన్న తర్వాత వాడేమి వీడి ఇస్తా డబ్బులు ఇస్తా అంటున్నాడు, వీడు వాడు డబ్బులు ఇస్తా అంటున్నారని చెప్పారు. సాధు సుందర్ సింగ్ ఓకే ఐ పే అండ్ హీ పేడ్ ఫర్ దట్ బాయ్ హూ హాడ్ స్ప్లాష్డ్ కౌ డంగ్ ఆన్ హిస్ ఫేస్. కాబట్టి సాధు సుందర్ సింగ్ ముఖం మీద ఎవరైతే పేడ జల్లారో వాడు తిన్నందుకు ఈయన డబ్బులు కట్టాడు హోటల్లో. సో ఫ్రమ్ నెక్స్ట్ డే దట్ బాయ్ వాజ్ వెరీ ఇంప్రెస్డ్. అరే ఐ థ్రూ డంగ్ ఆన్ హిస్ ఫేస్, హీ పేడ్ ఫర్ మై ఫుడ్. అప్పుడు ఆ యవనస్తుడు చాలా ఆశ్చర్యపోయాడు, ఈ వ్యక్తి మీద అయితే నేను పేడ జల్లాను కానీ అతడైతే నాకు డబ్బు కట్టాడు హోటల్లో అని చాలా ఆశ్చర్యపోయాడు. సో హీ స్టార్టెడ్ అటెండింగ్ అండ్ హీ టోల్డ్ సాధు సుందర్ సింగ్ ఐ వాంట్ టు యాక్సెప్ట్ ద లార్డ్.
అప్పుడు యవనస్తుడు చెప్పాడు, సరసుందర్ సింగ్, యేసు క్రీస్తు నేను కూడా అంగీకరించాలని కోరుతున్నానని చెప్పాడు. He started attending and Sadhu Sundar Singh gave him a letter. There is a church there, there is a pastor there, you go there and get baptized. కాబట్టి సాధు సుందర్ సింగ్ గారు ఈ వ్యక్తికి వాక్యం చెప్పాడు. తర్వాత ఒక పత్రిక ఇచ్చేసి పలానా చోట చర్చి ఉంది అక్కడికి వెళ్ళండి, అక్కడ తర్వాత అక్కడ బ్యాప్టిజం కూడా తీసుకోండి అని ఆ వివరాలన్నీ చెప్పి పంపించారు. సో దట్ మొహమ్మదన్ బాయ్ వెంట్ దేర్. ఆ విధంగా అయ్యా మొహమ్మద్ యవనస్తుడు అక్కడికి వెళ్ళాడు. అండ్ ద పాస్టర్ ఆస్క్డ్ హిమ్ డు యు వాంట్ యువర్ నేమ్, హిస్ నేమ్ వాస్ మొహమ్మద్ హుసేన్. ఆ యవనస్తుని యొక్క పేరు మొహమ్మద్ హుసేన్. అండ్ ద పాస్టర్ ఆస్క్డ్ హిమ్ డు యు వాంట్ యువర్ నేమ్ టు రిటైన్ ఆర్ యు వాంట్ టు చేంజ్ ఇట్. అప్పుడు అక్కడ ఉన్నటువంటి పాస్టర్ గారు ఏమ అడిగారంటే, నీ పేరు ఇదే ఉంచుకుంటావా లేకపోతే మార్చాలని అడిగాడు. అండ్ దట్ మొహమ్మదన్ బాయ్ సెడ్ ఐ వాంట్ టు చేంజ్ ఇట్. అప్పుడు యవనస్తుడు మొహమ్మద్ యవనస్తుడు చెప్పాడు, నా పేరు మార్చుకోవాలనుకుంటున్నాను అన్నాడు. And that pastor said, "What name do you want me to give you?" అప్పుడు ఆ పాస్టర్ గారు ఏమ అడిగారంటే, నీకు ఏం పేరు నేను పెట్టాలని నువ్వు ఇష్టపడుతున్నావు అన్నాడు. And that boy said, "Give me your name." అప్పుడు ఆ యవనస్తుడు ఏమంటే, మీ పేరే నాకు పెట్టండి అన్నాడు. And that pastor's name was Pastor Dutt. ఆ పాస్టర్ గారి యొక్క పేరు ఏంటంటే పాస్టర్ దత్. So he said, "Okay, my name is Dutt. I'll give my name to you." And he gave that Mohammedan boy the name Dutt. కాబట్టి ఆ పాస్టర్ గారి పేరు దత్, కాబట్టి నా పేరు దత్ కాబట్టి నీ పేరు కూడా దత్ అని పెడతానని పెట్టేశాడు. అండ్ దట్ ఆంథనీ దత్ వాజ్ మై గ్రాండ్ ఫాదర్. ఆ పాస్టర్ ఆంథనీ దత్ అనేటువంటి ఆ పాస్టర్ గారే బట్టి దత్ అంకుల వాళ్ళ తాతగారు. అండ్ హీ ప్రీచ్ ఫర్ సమ్ టైమ్. ఆ విధంగా ఆయన కొంతకాలం ప్రకటించారు. వెరీ యాంగ్రీ విత్ హిమ్. ఆ యొక్క మహమ్మదీలు ఇతని మీద చాలా కోపడ్డారు. అండ్ వెరీ సూన్ ఐ డోంట్ నో ఆఫ్టర్ ఆల్ రైట్ వెన్ మై గ్రాండ్ ఫాదర్ రెవరెండ్ ఆంథనీ దత్ వాజ్ కమింగ్ అవుట్ ఆఫ్ ద చర్చ్, these Mohammedans attacked him and killed him in front of the church. The same boy, my grandfather, and that Mohammedan boy later on he became Reverend Anthony Dutt. తర్వాత ఈ యొక్క యవనస్తుడు ఆ విధంగా వాక్యం ప్రకటిస్తూ తర్వాత ఈ బికేమ్ ఆయన రెవరెండ్ ఆంటోనీ దత్ అయ్యాడు. తర్వాత అక్కడ ఉన్నటువంటి మహమ్మదీలందరూ ఈ అబ్బాయి మీద బాగా కోప్పడి తర్వాత అతన్ని చంపివేశారు. And in Lahore, in that church, Reverend Anthony Dutt and how he was converted and all that is written there. కాబట్టి లాహోర్ లో ఉన్నటువంటి ఒక చర్చ్ లో ఈ యవనస్తుడైనటువంటి ఆంటోనీ దత్ అనేటువంటి అబ్బాయి ఏ విధంగా రక్షించబడ్డాడు, అతని యొక్క జీవితాన్ని గురించి వ్రాసి పెట్టారు ఆ చర్చ్ లో. There is a book, thick book, History of Methodism in India. కాబట్టి ఈ యొక్క మెథడిజం అనేది ఇండియాలో ఏ విధంగా ఉండింది, ఏ విధంగా ప్రారంభమైంది దాని గురించి చరిత్ర ఒక పెద్ద పుస్తకం కూడా వ్రాయబడింది. In that book also my grandfather Reverend Anthony Dutt martyr about him it is written. కాబట్టి ఈ యొక్క విషయాలు ఆంటోనీ దత్ గురించి, అతడు ఏ విధంగా అత్యసాక్షి అయ్యాడు, తర్వాత బట్టి దత్ అంకుల వాళ్ళ తాతగారి గురించి, వీళ్ళందరి గురించి ఆ పుస్తకంలో మెథడిస్ట్ సంఘం యొక్క చరిత్ర యొక్క పుస్తకంలో రాయబడ్డాయి. And my father worked as a pastor in the Methodist church. We came from North India when I was 6 years old. కాబట్టి అదే మెథడిస్ట్ సంఘంలో బట్టి దత్ అంకుల వాళ్ళ నాన్నగారు కూడా పాస్టర్ గారుగా పనిచేశారు. అంకుల్ 6 సంవత్సరాల వయసులో ఉత్తర భారతదేశం నుంచి ఇక్కడికి వచ్చారు. There is a chapel road in chapel road, there is a church, the Methodist church, and there I grew up. Where is there? I grew up Methodist church, chapel road. Chapel Goda. Yeah, near Stanley School. హైదరాబాద్ లో ఉన్నటువంటి చాపల్ గూడ అనే స్థలంలో అక్కడ మెథడిస్ట్ చర్చ్ లో అంకుల్ కూడా చిన్నప్పటి నుంచి అక్కడ పెరిగారు. Now any more question? Now when did you join Baksing Uncle's fellowship and when, how did you leave Methodist fellowship? So I used to preach in Methodist church. Uncle, I will tell them the question. Kabatti uncle eppudu ee Methodist sanghanni vadili pettaru, ye vidhanga Baksing gar tho kalisaru mana sahavasamlo kocharu adi prashna. So I was fond of preaching and I used to preach in Methodist church. Uncle kuda వాళ్ళ నాన్నగారు పాస్టర్ గారు ఉన్నారు, అంకుల్ కూడా మెథడిస్ట్ చర్చ్ లో బోధిస్తూ ఉండేవాళ్ళు. When they came to know that I am planning to join Hebron, వారు ఎప్పుడైతే మెథడిస్ట్ సంఘం వారు అంకుల్ వాళ్ళని వదిలివేసి హెబ్రోన్ కి వెళ్తారని వాళ్ళు తెలిసినప్పుడు, they said, "Oh, Brother Baksing, and that was a fact. He will take 16 years to judge you, and then if he finds you according to God's guidance, thinking that you can preach, then he'll allow you to preach." అప్పుడు వాళ్ళు ఏం చెప్పారంటే, నువ్వు అక్కడికి వెళ్తున్నావు కదా హెబ్రోన్ కి, బక్సింగ్ గారు 16 సంవత్సరాలు నిన్ను పరీక్షించి చూస్తాడు, ఆ తరువాత
దేవుడు ఆయన నడిపించినట్టుగా నిన్ను గనక నమ్మకంగా కనుగొంటే అప్పుడే నీకు బోధించడానికి అవకాశం ఇస్తారని వాళ్ళు చెప్పారు. So I became very sad. For 16 years I will not be allowed to preach. అప్పుడు నాకు చాలా బాధేసింది. 16 సంవత్సరాలు బోధించడానికి అవకాశం దొరకదేమో అనుకున్నాను. Anyway, I joined. అయినప్పటికీ కూడా వచ్చి హెబ్రోన్ ని కలుసుకున్నాను. And within 2 months, Brother Bhaksing asked the Lord, "Can I use this man for preaching?" The Lord says, "Yes." Within 2 months, He gave me chance to preach in Hebron. ఆ విధంగా నేను వచ్చి హెబ్రోన్కి వచ్చిన తర్వాత 2 నెలల్లో భక్సింగ్ గారు ప్రభు దగ్గర అడిగారు, ఈ వ్యక్తి నేను వాడుకోవచ్చా బోధించడానికి అన్నప్పుడు దేవుడు అవునని చెప్పారు. తర్వాత 2 నెలల్లోనే హెబ్రోన్ లో వాక్యం బోధించడానికి అనుమతి ఇచ్చారు. I was so happy. I said, "No, I don't have to wait for 16 years. Within 2 months, I started preaching there, and he sent me here to Bangalore and sent me to all the places in Andhra Pradesh. And I started going and preaching every year, again and again." కాబట్టి 16 సంవత్సరాలు వేచి ఉండాల్సి వస్తుందేమో అనుకున్నాను, కానీ 2 నెలల్లోనే బోధించడానికి అవకాశం ఇవ్వబడింది. తర్వాత భక్సింగ్ గారు ఆయా స్థలాలకి నన్ను పంపిస్తూ వచ్చారు. బెంగళూరు ఇంకా తదితర స్థలాలకి వాక్య పరిచయ కొరకే పంపించారు. ఎనీ మోర్ క్వశ్చన్? నౌ ఆర్ వేర్ ద మెథడిస్ట్ చర్చ్ హ్యాపీ దట్ యూ ఆర్ ప్రీచింగ్ ఇన్ హెబ్రోన్ ఆర్ వాట్ దే డూ టు యూ? Methodist Church, were they happy that you left them or that No. What was their response when you joined? No, my father was very angry. కాబట్టి మెథడిస్ట్ చర్చి నేను వదిలేసి వచ్చి హెబ్రోన్ ని కలుసుకున్నందుకు వాళ్ళు ఎట్లా, మెథడిస్ట్ వాళ్ళు దీన్ని బట్టి సంతోషించారా, హెబ్రోన్ కు వచ్చి హెబ్రోన్ లో వాక్యం బోధించడానికి వాళ్ళు అంగీకరించారా, వాళ్ళ యొక్క ప్రతిస్పందన ఎట్లా ఉంది? My father said, "Our forefathers, our Methodist, you go and join that fellow. He's not even ordained. He's just a sadhu type of man." My father started talking angrily with me for joining Brother Bhaksing. కాబట్టి ఇల్లి భక్సింగ్ గారితో కలిసినందుకు బట్టిదత్ అంకుల్ వాళ్ళ నాన్నగారు చాలా కోపగించారు. ఎందుకంటే మనము మన యొక్క తాతలు వాళ్ళందరూ కూడా మెథడిస్ట్ సంఘానికి చెందినటువంటి వారు, నీవు వెళ్లి భక్సింగ్ గారితో కలుస్తూ ఉన్నావు, ఆయన కనీసం పాస్టర్ గా ఉండటానికి ఆర్డినేషన్ అనేది కూడా చేయబడలేదు, వాళ్ళతో ఎందుకు నువ్వు కలుస్తున్నావని చాలా కోపగించారు. బట్ ఐ డిడ్ కేర్ అండ్ ఐ స్టార్టెడ్ అటెండింగ్ హెబ్రోన్ అండ్ ఐ స్టార్టెడ్ అవాయిడింగ్ మెథడిస్ట్ చర్చ్. అయినప్పటికీ నేనైతే ఇవన్నీ పట్టించుకోకుండా హెబ్రోన్ కి వెళ్ళటం ప్రారంభించాను. హెబ్రోన్ తో కలిసి ఉంటూ వచ్చాను. అండ్ సిన్స్ దెన్ ఇన్ దిస్ హోల్ దిస్ ఇయర్ ఇన్ మినిస్ట్రీ ఐ ఫినిష్ 40 ఇయర్స్ బై గాడ్స్ గ్రేస్. Every Sunday for 40 years God has given me chance to preach. We have different assemblies, sometimes here, sometimes Hyderabad, sometimes Mirzapur, here and there. By God's grace, for 40 years almost every, excepting once when I was not well, for 40 years I have been preaching every Sunday in our Hebron fellowship. కాబట్టి ప్రభు కృపను బట్టి ఈ గడిచిన 2013 సంవత్సరాంతం వరకు సుమారుగా 40 సంవత్సరాలు ప్రతి ఆదివారం కూడా ఈ హెబ్రోన్ ఫెలోషిప్స్ లో వాక్యం పరిచయం చేయడానికి దేవుడు కృపణగ్రహించలేదు. 1-2 ఆదివారాలు ఆరోగ్యం బాగలేకపోతే వదిలిపెట్టేసి 40 సంవత్సరాలు అన్ని ఆదివారాలు హెబ్రోన్ అసెంబ్లీస్ లో వాక్య పరిచర్య జరిగించాను. Did the Methodist Church give you a farewell party when you left them? Or did they were angry and did they want to do give me a farewell party with a juta? కాబట్టి మెథడిస్ట్ చర్చి వదిలిపెట్టి వచ్చేటప్పుడు వాళ్ళు ఏమైనా ఫేర్వెల్ పార్టీ ఇచ్చారా అంటే ఫేర్వెల్ పార్టీ కాదు కదా, చెప్పుతో కొడదాం అనుకున్నారు. దే వర్ వెరీ యాంగ్రీ. వాళ్ళు చాలా కోపడ్డారు. బట్ డిడ్ దే కాల్ సంథింగ్ లైక్ ఎక్స్కమ్యూనికేషన్? డిడ్ దే డూ ఎనీథింగ్ లైక్ దాట్? దే గివ్ యూ ఎనీ ఎక్స్కమ్యూనికేషన్? దే రిమూవ్ యువర్ నేమ్, రోల్స్ ఫ్రమ్ దర్ రోల్స్? Something like that. I forgot the name. Reverend in Methodist Church, there was a famous pastor, and he officially announced in the church on a Sunday, "We officially excommunicate Brother Bertie Dutt from our church." కాబట్టి మెథడిస్ట్ చర్చ్ సంఘం నుంచి బయటికి వచ్చేసినప్పుడు వాళ్ళు ఏమైనా మిమ్మల్ని వెలివేశారా, వాళ్ళ సంఘం నుంచి సభ్యత్వం నుంచి వెలివేశారా అనేది ప్రశ్న. దానికి జవాబు ఏంటంటే అంకుల్ ఇచ్చేది, వారు వారి సంఘంలో ఉన్నటువంటి ఆ పాస్టర్ గారు మెథడిస్ట్
అఫీషియల్ గా ఒకరోజు అనౌన్స్మెంట్ చేశారు, భట్టి దత్తుని మన సంఘంలో నుంచి మేము వెలివేస్తున్నాం అని చెప్పారు. దెన్ హి గివ్ హిస్ ఛాన్స్, డు యూ వాంట్ టు సే ఎనీథింగ్ టు యూ? Yes, he announced, we are excommunicating him. I was sitting in the corner. And he said, "Now, can you? Do you want to say anything?" కాబట్టి ఈ యొక్క ప్రకటన మందిరం వాళ్ళ యొక్క సంఘంలో చేసినప్పుడు అంకుల్ కూడా అందులోనే కూర్చొని ఉన్నారు. ఈ సంఘంలో నుంచి వెలివేస్తున్నాం అని చెప్పిన తర్వాత మీరేమన్నా చెప్పడానికి ఇష్టపడుతున్నారా అని పాస్టర్ గారు అంకుల్ని అడిగారు. సో ఐ కేమ్ అప్. అప్పుడు అంకుల్ I'm glad you are excommunicating me because you have already excommunicated the Lord Jesus Christ. అప్పుడు నేను ఏం చెప్పానంటే, మీరు నన్ను మీ సంఘంలో నుంచి వెలివేసినందుకు నేను చాలా సంతోషిస్తున్నాను, ఎందుకంటే మీరు ఇప్పటికే యేసుక్రీస్తు వారిని కూడా వెలివేశారు మీ సంఘంలో నుంచి అని చెప్పాను. సో ఐ డిడ్ మైండ్ దేర్ హార్ష్ వర్డ్స్, బట్ ఐ వెన్ ఐ టోల్డ్ బ్రదర్ బక్సింగ్, ఓ దిస్ ఇస్ ద టైప్ ఆఫ్ మ్యూజిక్ ఐ హావ్ ఫేస్డ్, హీ సెడ్ అబౌట్ హిమ్సెల్ఫ్ అబౌట్ బ్రదర్ బక్సింగ్, మై ఫాదర్ డిడ్ మచ్ మోర్ టు మీ దెన్ యువర్ ఫాదర్ హెడ్ డన్ టు యూ. కాబట్టి ఈ విధంగా వాళ్ళు ఇచ్చినటువంటి కఠినమైనటువంటి మాటలు మాట్లాడినప్పటికీ కూడా వాటిని నేను పెద్దగా పట్టించుకోలేదు. తర్వాత నేను వచ్చి బక్సింగ్ గారికి నాకు ఈ విధంగా జరిగింది, నన్ను మా నాన్నగారు మా సంఘపు వారు వెలివేశారు అని చెప్పినప్పుడు బక్సింగ్ గారు ఏమన్నారంటే, ఇది నేను నాకు ఇలాంటి విషయాలు నేను చాలా కాలం నుంచి చూస్తూనే ఉన్నాను, నాకు కూడా అట్లానే జరిగాయి. మా నాన్నగారు నాకు మీ నాన్నగారు నీకు ఎంత చేశారో అంతకన్నా ఎక్కువ ఇబ్బంది పెట్టారు అని చెప్పారు. బక్సింగ్ ఫేస్ మచ్ మోర్ హార్ష్ అండ్ యాంగ్రీ బిహేవియర్ ఆఫ్ హిస్ ఫాదర్ దెన్ ఐ ఫేస్ వెన్ ఐ జాయిన్ హెబ్రోన్. బక్సింగ్ జాయిన్ క్రిస్టియానిటీ లీవింగ్ సిక్ రీజన్ అండ్ హిస్ సిక్ ఫాదర్ వాజ్ వెరీ ఫ్యూరియస్. కాబట్టి నేను మెథడిస్ట్ సంఘాన్ని వదిలిపెట్టి హెబ్రోన్కి వచ్చినందు వల్ల కొంచెం ఇబ్బంది పడవలసి వచ్చింది. బక్సింగ్ గారు అయితే ఆయన సిక్ మతాన్ని వదిలేసి క్రైస్తవంలోకి రావటం వల్ల కారణాన్ని బట్టి ఆయన ఎంతో పోరాటాన్ని ఎదుర్కోవాల్సి ఎన్నో ఇబ్బందుల ద్వారా వెళ్లాల్సి వచ్చింది. So any more question? Yeah. How do you enjoy your ministry? Do you have any promise by which you are able to continue this 40 years ministry? No, the Lord. Repeat the question. Yes. కాబట్టి మీరు మీ యొక్క పరిచర్య సుమారుగా 40 సంవత్సరాల నుంచి వాక్య పరిచర్య చేస్తూ ఉన్నారు, ఆ పరిచర్యలో మీరు ఎట్లా ఆనందిస్తున్నారు? తర్వాత ఈ యొక్క పరిచర్య గురించి దేవుని దగ్గర నుంచి మీరేమైనా వాగ్దానాన్ని పొందారా? యు నో ఐ డిపెండ్ ఆన్ ద పవర్ ఆఫ్ ద హోలీ స్పిరిట్. ఐఎమ్ వెరీ వీక్ బికాస్ ఐఎమ్ వెరీ ఓల్డ్, ఐ కాంట్ ఈజీలీ వాక్. ఎట్ టైమ్స్ ఇన్ మై హౌస్ ఐ హావ్ టు గో టు సమ్ అసెంబ్లీ ఫర్ ప్రీచింగ్ అండ్ ఐ జస్ట్ థింక్ షెల్ ఐ టెల్ దెమ్ టుడే ఐ కాంట్ కమ్. చాలా సార్లు ఇప్పటికే వయస్సు మీరిన కారణాన్ని బట్టి కొన్నిసార్లు చాలా బలహీనంగా ఉంటుంది. సార్లు వాళ్ళ పరిచర్యకి వెళ్ళమని చెప్పినప్పుడు కొన్నిసార్లు అనిపిస్తుంది నాకు బలహీనంగా ఉంది, ఈ ఒక్క వారం నేను అది దూరమైనటువంటి ప్రదేశానికి వాక్యానికి చెప్పడానికి వెళ్ళమన్నారు కాబట్టి వెళ్ళలేను అని చెప్పేటువంటి భావన నాకు కలుగుతుంది. సో ఐ ఆన్ ద పాయింట్ ఆఫ్ ఫోనింగ్ అండ్ సీయింగ్ టుడే ఐఎమ్ నాట్ వెల్, బట్ వెన్ ఐ క్యాచ్ ద ఫోన్ మై హ్యాండ్ షివర్స్, ఐ కుడ్ నాట్ టాక్ అండ్ దెన్ గాడ్ సెడ్ గెట్ అప్ అండ్ గో. ఐ క్లియర్లీ హియర్ ద వాయిస్ ఆఫ్ గాడ్ గెట్ అప్ అండ్ గో. కాబట్టి సరే వాళ్ళకి చెప్దాము అని హెబ్రోని ఫోన్ చేసి నేను వెళ్ళలేను ఈ వారం అని చెప్దాం అని ఫోన్ తీసుకునేసరికి కొంచెం ఒక వణుకుపడుతుంది. ఆ తర్వాత దేవుడు వెంటనే లే వెళ్ళు అనేటువంటి స్వరాన్ని నాకు వినిపించడం నేను చాలాసార్లు తరచుగా వింటాను. When I get up, all that weakness disappears. I just go and have a bath and all and I dash out. కాబట్టి ఇంకా లేచి తయారవుతుండేసరికి వెళ్ళటానికి వెంటనే నాకున్నటువంటి బలహీనత మొత్తం పోతాయి. అండ్ వన్స్ ఐ స్టాండ్ ఆన్ ద పుల్పిట్ ఐ డోంట్ నో ఫ్రమ్ వేర్ ద పవర్ కమ్స్. బిఫోర్ దాట్ ఐఎమ్ జస్ట్ స్ట్రగ్లింగ్ టు గెట్ అండ్ ఫియరింగ్ ఐ మే స్లీప్ అండ్ ఫాల్, బట్ వన్స్ ఐఎమ్ ఆన్ ద పుల్పిట్ ఐ డోంట్ నో ఫ్రమ్ వేర్ ద పవర్ కమ్స్, ఐ స్టార్ట్ బంబార్డింగ్ ద మెసేజ్ స్ట్రేట్ అవే విదౌట్ ఎనీ ఫియర్. కాబట్టి ఒక్కసారి పుల్పిట్ ఎక్కిన తర్వాత నాకు ఈ శక్తి ఎక్కడి నుంచి వస్తుందో నాకే చాలాసార్లు తెలియదు. పుల్పిట్ ఎక్కకముందు కొన్నిసార్లు చాలా కష్టపడి లేచి కుర్చీలో నుంచి ఇక్కడికి రావడం కష్టంగా అనిపిస్తుంది, కానీ ఒక్కసారి నిలబడిన తర్వాత దేవుడిచ్చేటువంటి శక్తిని బట్టి చాలా అధికారికంగా
వాక్యాన్ని అందించడం జరుగుతుంది. దట్ ఇస్ ది గ్రేట్ మర్సీ ఆఫ్ మై హెవెన్లీ ఫాదర్. ఇదంతా కూడా నా పరలోక తండ్రి నాకు ఇస్తున్నటువంటి. నెవర్ లెట్ మీ డౌన్. ఆయన ఎప్పుడు కూడా నన్ను విడిచిపెట్టలేదు, తప్పిపోనివ్వలేదు. ఓన్లీ ఐ హావ్ టు కమ్ ఫ్రమ్ దేర్ ఆన్ ద మైక్, ఆల్ వీక్నెస్ డిసపియర్స్. ఒక్కసారి అక్కడ నుంచి లేచి ఇక్కడ పుల్పీట్ మీదకి వచ్చేసరికి నాకున్న బలహీనత అంతా అదృశ్యమైపోతుంది. దిస్ ఇస్ హిస్ మర్సీ. ఇది ఆయన యొక్క, దేవుని యొక్క కృప. ఎనీ క్వశ్చన్? What is the special that you have seen in Brother Baksing? Meeru, what is that something? I mean, did you find anything speciality in Brother Baksing? Any speciality? Speciality, the truth, or what do you have? He also demonstrated the presence of God through quite a good number of miracles. Baksing garlo, meeru chusinatvanti pratyekata enti? Idi prashna. దానికి అంకులు ఇచ్చేటువంటి జవాబు ఏంటంటే, బక్సింగ్ గారు అనేకమైనటువంటి అద్భుతాలు చేయటం ద్వారా దేవుని యొక్క శక్తిని బయటికి కనపరిచారు. బిఫోర్ మీటింగ్ హిమ్ ద లార్డ్ జీసస్ క్రైస్ట్ వాజ్ ఏ ప్రాబబిలిటీ ఫర్ మీ. బిఫోర్ మీటింగ్ బ్రదర్ బక్సింగ్, లార్డ్ జీసస్ క్రైస్ట్ వాజ్ ఓన్లీ ఏ ప్రాబబిలిటీ. మేబీ దేర్, మే నాట్ బి దేర్, ఐ డోంట్ నో. కాబట్టి బట్టిదత్త అంకుల్ బక్సింగ్ గారిని కలవక ముందు యేసుక్రీస్తు వారు ఒక ప్రాబబిలిటీ లాగా, అంటే ఉండొచ్చు ఉండకపోవచ్చు, జరగచ్చు జరగకపోవచ్చు, అటువంటి భావన దేవుని పట్ల కలిగి ఉండేవారు. బట్ త్రూ హిమ్ ఐ రిసీవ్ ద ప్రూఫ్, ద లార్డ్ జీసస్ క్రైస్ట్ ఇస్ నాట్ ఎ ప్రాబబిలిటీ, ఈజ్ ఎ వెరీ సాలిడ్ కాంక్రీట్ రియాలిటీ. కాబట్టి ఒకసారి బక్సింగ్ గారిని కలిసిన తర్వాత, ఆయనతో కొంత సమయం గడిపిన తర్వాత నేను అర్థం చేసుకున్నది ఏంటంటే, బక్సింగ్ గారిలో దేవుడు అంటే ఏదో సందేహపడాల్సినటువంటి వాడు కాదు, దేవుణ్ణి వాస్తవంగా నిజముగా దృఢమైనటువంటి నిజము యేసుక్రీస్తు ప్రభువు అన్నటువంటి విషయాన్ని నేను రకంగా. He used to say, I can doubt whether these people are really sitting there or am I only imagining. I can doubt this, but I cannot doubt the presence of the Lord. అయితే ఇక్కడ ఉన్నటువంటి ప్రజలు వీళ్ళు నిజంగా కూర్చున్నారా లేదా అనేటువంటి సందేహం అయితే కలగచ్చు, కానీ దేవుణ్ణి గురించినటువంటి సందేహము ఆయన ఉన్నాడా లేడా అటువంటి డౌటే లేదు. సో ఐ ఫౌండ్ ఎ వెరీ యూనిక్ స్పిరిచువల్ క్రిస్టల్ క్లియర్ డెమోన్స్ట్రేషన్ ఆఫ్ ద ప్రెసెన్స్ ఆఫ్ గాడ్ ఇన్ బ్రదర్ బక్సింగ్ దట్ అట్రాక్టెడ్ మీ అండ్ ఐ వాజ్ ఇమెన్స్లీ బెనిఫిటెడ్ బై రిజెక్టింగ్ మెథడిజం అండ్ ఫాలోయింగ్ హిమ్. కాబట్టి బక్సింగ్ గారిని కలిసినప్పుడు ఆయనలో ఒక పారదర్శకంగా, అంటే క్లియర్ గా ట్రాన్స్పరెంట్ గా దేవుని యొక్క సన్నిధిని నేను చూడగలిగాను. ఎప్పుడైతే దేవుని యొక్క సన్నిధిని, ఆయన యొక్క శక్తిని బ్రదర్ బక్సింగ్ గారిలో చూడగలిగానో, అప్పుడు ఇంకా మెథడిస్ట్ సంఘాన్ని వదిలేసినప్పటికీ, వాళ్ళు వెలివేసినప్పటికీ అది పెద్దగా నాకు బాధ కలిగించలేదు. He used to behave as if Jesus is standing just next to him. బక్సింగ్ గారు ఎట్లాగా ప్రవర్తించే వాళ్ళంటే, యేసుక్రీస్తు వారే స్వయంగా ఆయన పక్కనే నిలబడి ఉన్నారా అన్నట్టుగా ప్రవర్తించేవారు. So very faithfully I started following him. కాబట్టి by the good result was I had a chance of preaching for 40 years and enjoying this great privilege wholeheartedly. కాబట్టి ఎంతో నమ్మకంగా జాగ్రత్తగా బక్సింగ్ గారిని వెంబడించాను. తద్వారా 40 సంవత్సరాలు వాక్య పరిచర్య జరిగించేటువంటి ఆధిక్యత నాకు దొరికింది. Children, if you give your heart to the Lord Jesus Christ, He can perform unimaginable miracles out of your life. కాబట్టి యవనస్తులైనటువంటి మీరు, పిల్లలైనటువంటి మీరు కూడా యేసు క్రీస్తు వారిని మీ యొక్క జీవితానికి, మీ జీవితాన్ని యేసు క్రీస్తు వారికి అప్పగించినట్లయితే, ఆయన కూడా మీరు ఊహించిన దానికంటే ఎక్కువైనటువంటి గొప్ప కార్యాలు మీ ద్వారా ఆయన జరిగిస్తాడు. I would have been ordinary lecturer in engineering college and no speciality life, but by meeting Brother Baksing I have enjoyed spiritual life more than I could have enjoyed 20 crore rupees. Kabatti nenu samanyanga samanyamainatuvanti engineering college lo oka lecturer ga pan chestu untini, appudu Baksing garni kalisina tarvata na atmiya jeevithamlo chaala goppa aanandanni anubhootini nenu pondagaligaanu. ఒకవేళ నా దగ్గర ఒక 20 కోట్ల రూపాయలు డబ్బులు ఉంటే కూడా ఎంత ఆనందం పొందేవాడు, అంతకంటే ఉంటే ఎంత ఆనందం ఉండేదో, ఇట్లాంటి ఆనందం దగ్గర కూడా కలిగేది కాదు.
Can you give some examples of the miracles which you have heard or by Brother Bhakti Singh or others to prove that Jesus is true with him? Bhakti Singh gar chesinatuvanti adbhutalu kani ayana chesinattuga meeru vinnatuvanti adbhutalu evaina udaharanalo maaku cheptara tadwara Bhakti Singh garu nijamuga devudu Bhakti Singh garu tho nijamuga unnadu ane daniki rujuvuga meeru maaku emaina udaharanalu cheppandi. One example is Mrs. Bhupati told us that Mr. Bhupati, Mrs. Bhupati, an old couple living in Vidyanagar, they were traveling in the train. Mr. and Mrs. Bhupati ane 20 dampatulu Vidyanagar lo vallu vruddhapyalo unnatundi varu varu akkada Vidyanagar lo untu unnaru vallu train lo prayanam chesevaru. They had carried two chapatis and little omelette to eat in the train. Varu train rail lo velletappudu tindam ani cheppi rendu chapatilu okato rendu omelette isukovaru. Then in the middle of the journey there's a boxing, about 6 or 7 believers came into that compartment. Kavati varu pranam aipothu unnappudu rail lo veella compartment loki boxing garu mari inkok aaru eduguru sahodarulu ide compartment lo ekkaru. And the believers, Mr. Bhupati heard the believers, the God servants with him saying, "Brother, we are very hungry. We could not eat anything in the morning." Kavati boxing artho unna 20 aaredugur sahodarulu em cheptunnarante anna puddun nunchi em tinaledu aakalu avutundani boxing ariki cheptunnaru. So Mrs. Bhupati said, "I have two chapatis. It is only for you, Brother Boxing. You take and eat." Kavati yokka Bhupati dampatulu em chesarante మా దగ్గర రెండు చపాతీలు ఒక ఆమ్లెట్ ఉన్నాయి, ఇది మీకు ఒక్కరికే సరిపోతాయి అని బక్సింగ్ గారికి ఇచ్చారు. అది సెవెన్ గాడ్ సర్వెంట్స్ విత్ హిమ్. అయితే బక్సింగ్ గారితో పాటు ఇంకొక ఏడుగురు దేవుని సేవకులు ఉన్నారు. సో హి స్టార్టెడ్ బ్రేకింగ్ అండ్ గివింగ్ టు దెమ్. అప్పుడు బక్సింగ్ గారు ఏం చేశారంటే ఈ చపాతీలు విరిచి వాళ్ళకి ఇవ్వడం ప్రారంభించారు. వాళ్ళందరూ విన్నారు, తిన్నారు. టూ చపాతీస్ అండ్ వన్ ఆమ్లెట్. రెండు చపాతీలు ఒక ఆమ్లెట్. So there is the way the Lord used to demonstrate his presence in the life of Brother Bhakti Singh. Aa vidhamuga devudu Bhakti Singh garu tana sannidhi unnatluga itivanti adbhutala dwara devudu chupistu vachadu. On another occasion mari oka sandarbhamlo Brother Bhakti Singh sat in the van to go, he had to go to Madras, Chennai to preach. There was a congregation waiting, he had to go by flight, so they had to bring the van out of the Hebron and turn towards the airport. Kavati Chennai lo Madras lo akkada unnatundi sangam lo akkada bodhinchataniki Bhakti Singh garu ikkada nunchi vellavalsi vachindi. Kavati Bhakti Singh garu vimanamulo vellataniki airport vellali. Kavati airport vellataniki Bhakti Singh garini ikkada van lo ekkichukoni teeskeli airport lo వదిలిపెట్టాలి. కాబట్టి వచ్చినటువంటి వ్యాన్ ఎయిర్పోర్ట్ వైపు తిప్పి అక్కడ పెట్టారు. At the gate a little boy was standing and crying and trying to show hand to Brother Bhakti Singh. అప్పుడు ఆ విధంగా ఇంకా భక్తి సింగ్ గారు వ్యాన్ లో వెక్కి వెళ్లేటప్పటికి ఒక చిన్న పిల్లవాడు వ్యాన్ దగ్గరకు వచ్చి వాడు ఏడ్చుకుంటూ చెయ్యి ఎత్తి భక్తి సింగ్ గారి వైపు చూపిస్తా ఉన్నాడు. And Brother Bhakti Singh says, "Stop the van, stop the van." అప్పుడు భక్తి సింగ్ గారు వ్యాన్ ఆపేయమని చెప్పారు. అప్పుడు భక్తి సింగ్ గారితో వాళ్ళు చెప్పారు, ఇంకా టైం లేదు, అయిపోతా ఉంది, ఫ్లైట్ టైం అవుతుంది అన్నారు. అప్పుడు భక్తి సింగ్ గారు అన్నారు, మీరు కామ్గా ఉండండి, ఊరకుండండి అన్నాడు. అప్పుడు ఈ పిల్లవాడిని అడిగాడు, నీకేం కావాలి అని. మై మదర్ ఇస్ వెరీ సీక్ అండ్ షీ ఇస్ సేయింగ్ ప్లీజ్ కాల్ బ్రదర్ భక్తి సింగ్. ఆ పిల్లవాడు చెప్పాడు, మా అమ్మకి ఆరోగ్యం బాగాలేదు, భక్తి సింగ్ గారిని పిలవండి అని చెప్తుంది అన్నాడు. So Brother Bhakti Singh told, that time the driver was on Sadeep, he told him, "Now turn to the, not towards airport but towards the house of this boy." Appudu Pradeep anetvanti oka sahodadu driving chestu unnadu. Bhakti Singh garu chepparu, "Airport vaipu ponivakunda ee pillavani oka inti vaipu manichu ani cheppadu." And Brother Darshan, Brother Augustine, Brother Asirvadam, we are going to miss the plane. అప్పుడు భక్తి సింగ్ గారితో ఉన్నటువంటి ఆగస్టిన్ గారు, ఆశీర్వాదం గారు, మిగిలిన వారందరూ వాళ్ళందరూ సనుక్కుంటా ఉన్నారు, ఏంటంటే ఫ్లైట్ కాస్త పోద్దు అనుకుంటున్నారు వాళ్ళు. He went to that boy's mother's house. ఆ విధంగా భక్తి సింగ్ గారు ఆ అబ్బాయి వాళ్ళ అమ్మ వాళ్ళ ఇంటికి వెళ్లారు.
అండ్ ఈస్ టాకింగ్ అండ్ టాకింగ్ అండ్ టాకింగ్ అండ్ టాకింగ్ అక్కడ కూర్చొని ఆమెతో మాట్లాడుతూ ఉన్నారు. And they are looking at the boat. వాళ్ళందరూ వాచ్ చూసుకుంటా ఉన్నారు. సో బ్రదర్ దర్శన్ గాట్ అప్ టు ద ఆఫీసర్ షార్ట్ అండ్ ఫోన్ టు ద ఎయిర్పోర్ట్, ప్లీజ్ టెల్ అస్ వాట్ ఈస్ ద టైమ్ ఆఫ్ ఫ్లైట్ నెంబర్ వాట్ ఎవర్ దట్ ఫ్లైట్ నెంబర్ వాస్. అప్పుడు దాసన్ గారు ఎయిర్పోర్ట్ కి ఫోన్ చేసి పలానా ఫ్లైట్ నెంబర్ ఎన్ని గంటలకు బయలుదేరుతుందని అడిగాడు. అండ్ ద ఆన్సర్ కేమ్ ఫ్రమ్ ఎయిర్పోర్ట్, ద ఫ్లైట్ ద ఏరోప్లేన్ హ్యాస్ ఆల్రెడీ లెఫ్ట్. అప్పుడు ఎయిర్పోర్ట్ నుంచి వచ్చినటువంటి జవాబు ఏంటంటే ఇప్పటికీ ఆ ఫ్లైట్ వెళ్లిపోయిందని చెప్పారు. అయినప్పటికీ కూడా వెళ్లిపోయినప్పుడు కూడా భక్సింగ్ గారు కూర్చొని మాట్లాడుతూనే ఉన్నారు. టు ద మదర్ ఆఫ్ దట్ బాయ్, ఆ పిల్లవాని యొక్క అమ్మతోటి భక్సింగ్ గారు మాట్లాడుతూనే ఉన్నారు. అండ్ బ్రదర్ డాసన్ కేమ్ బ్యాక్, ద ఫ్లైట్ ఇస్ గోన్. అప్పుడు దాసన్ గారు తిరిగి వచ్చి చెప్పారు ఫ్లైట్ వెళ్లిపోయిందని చెప్పారు. ఆ విధంగా చెప్పి ఇంకా అక్కడ కూర్చున్నారు. ఇంకా And after a long time, Brother Bhakti Singh, now come on, let us go. చాలా టైం అయిపోయిన తర్వాత ఇంకీళ్ళు ఫ్లైట్ పోయింది కదా అని కూర్చున్న వాళ్ళని ఇంకెళ్ళం బాధ ఇప్పుడు అన్నారు. సో టు గో టు హెబ్రోన్ దే వుడ్ హ్యావ్ టు టర్న్ టు ద లెఫ్ట్, టు గో టు ఎయిర్పోర్ట్ దే వుడ్ హ్యావ్ టు టర్న్ టు ద రైట్. అండ్ ద వ్యాన్ కేమ్ అవుట్ అండ్ వాజ్ టర్నింగ్ టు వర్డ్స్ హెబ్రోన్ అండ్ బ్రదర్ భక్తి సింగ్, హే వై ఆర్ యూ గోయింగ్ టు హెబ్రోన్. కాబట్టి ఇప్పుడు అమ్మాయి వాళ్ళ ఇంటి నుంచి బయలుదేరి ఇంకా తిరిగి వస్తున్నారు. వచ్చేటప్పుడు ఇప్పుడు ఎయిర్పోర్ట్ కి వెళ్ళాలి అంటే ఎడం చేతి వైపు వెళ్ళాలి, హెబ్రోన్కి వెళ్ళాలి, కుడి చేతి వైపుకి వెళ్ళాలి. వీళ్ళు అనుకున్నారు ఇంకా ఫ్లైట్ పోయింది కదా హెబ్రోన్కి వెళ్దామని. కుడి చేతి వైపు తిప్పేటప్పుడు భక్సింగ్ గారు అన్నారు అటువైపు ఎందుకు తిప్పుతున్నారు, ఎయిర్పోర్ట్ కి పోనివ్వండి ఇప్పుడు అన్నాడు. అప్పుడు దాసన్ గారు చెప్పారు అన్న ఫ్లైట్ వెళ్ళిపోయింది. And Brother Bhaksing, come on, turn towards the airport. అయినప్పటికీ కూడా భక్సింగ్ గారు అన్నారు పర్లేదు ఎయిర్పోర్ట్కి వెళ్దాం అన్నారు. గో టేక్ అస్ టు ద ఎయిర్పోర్ట్. అప్పుడు చెప్పారు డ్రైవర్ కి ఎయిర్పోర్ట్ వైపు పోనీ అని చెప్పారు. ఏరోప్లేన్ ఇస్ ఆల్రెడీ గోన్, ఫ్లైట్ అయితే ఇప్పటికి వెళ్ళిపోయింది. స్టిల్ బ్రదర్ భక్సింగ్ వాంట్స్ టు గో టు ద ఎయిర్పోర్ట్. అయినా కూడా భక్సింగ్ గారు ఎయిర్పోర్ట్కి వెళ్దాం అంటున్నారు. సో దీస్ ఎల్డర్స్ ఆర్ థింకింగ్ సంథింగ్ గడబడి ఇన్ హిస్ కాబట్టి ఉన్నటువంటి ఎల్డర్స్ అనుకుంటున్నారు ఏం జరుగుతా ఉంది భక్సింగ్ గారికి ఏమన్నా అయిందేమో అనుకుంటున్నారు వాళ్ళు. దీ వెంట ఎయిర్పోర్ట్ వీళ్ళందరూ కలిసి ఎయిర్పోర్ట్ కి వెళ్లారు. అప్పుడు వీళ్ళు వెళ్లేసరికి అక్కడ ఎయిర్పోర్ట్ లో ఒక అనౌన్స్మెంట్ జరుగుతూ ఉంది. అటెన్షన్ ప్లీజ్, అటెన్షన్ ప్లీజ్. లేడీ, వెరీ రిచ్ లేడీ, హెడ్ ఎ వెరీ ఎక్స్పెన్సివ్ రింగ్, షీ ఫర్గాట్ ఇట్ ఇన్ ద టాయిలెట్ అండ్ ద పోలీస్ హెస్ కండమ్డ్ ఇట్ అండ్ ఇన్ ద ఏరోప్లేన్ షీ సెడ్ టు ద ప్యాసింజర్ ప్లీజ్ పర్మిట్ దిస్ ప్లేన్ టు గో బ్యాక్, I will pay for your hire. Everybody said, no, you need not pay. Let us go back. And that plane came back. కాబట్టి ఒక ధనవంతురాలైనటువంటి ఒక స్త్రీ ఏం చేశారంటే ఆమె టాయిలెట్ లో తన యొక్క చాలా ఖరీదైనటువంటి ఒక రింగ్ మర్చిపోయి ఆమె ఫ్లైట్ ఎక్కేశారు. తర్వాత పోలీసు వాళ్ళందరూ కూడా ఎక్కడైతే ఆ రింగ్ వదిలిపెట్టారు దాన్ని అంతా కూడా వాళ్ళు గార్డెన్ చేసేసారు. ఆవిడేమన్నారంటే మరలా తిరిగి ఫ్లైట్ ని వెనక్కి పోనివ్వండి, దీనికి అయ్యేటువంటి ఖర్చు ఎంతైనా నేను భరిస్తాను, మిగిలినటువంటి ప్యాసింజర్స్ కూడా డబ్బు అవసరమైతే నేను ఇస్తాను అని చెప్పినప్పుడు వాళ్ళు ఏమన్నారంటే అమ్మ నువ్వు డబ్బులు ఏమి ఇవ్వాల్సిన అవసరం లేదు, ఫ్లైట్ తిరిగి వెనక్కి పోనివ్వండి అని చెప్పారని అనౌన్స్మెంట్ చేశారు. కాబట్టి ఆ యొక్క విమానం మరలా తిరిగి వచ్చింది. అప్పుడు భక్సింగ్ గారు అన్నారు నేను ఎక్కచ్చండి అంటే వాళ్ళు ఎక్కమన్నారు, ఎక్కి అదే ఫ్లైట్ లో చెన్నై వెళ్లారు. సో వైల్ Brother Dawson, Brother Augustine, Brother Arsivadam were feeling very restless. God told clearly to Brother Bhakti, you go on talking to this woman. I am going to bring the plane back for you. Kabatti Dawson garu, Arsivadam garu, Augustine garu, veellu flight pothademo ani vallaithe kangaru padta unnaru gaani devudu Bhakti gariki spashtanga cheppadu, nuvu vellu aamato maatladu, nenu three flight nenu three rappistanu ani cheppadu. So, for Brother Bhaksing's sake, God made such circumstances that plane had to, halfway, it had to return and come back. And Brother Bhaksing anyhow got seated into it. కాబట్టి దేవుడు ఎట్లాగో ఏ విధంగా పరిస్థితుల్ని చేశాడంటే సగం దారి మధ్యలోనే ఫ్లైట్ తిరిగి వచ్చేటట్టుగా చేశాడు. అదే ఫ్లైట్ లో మళ్ళీ భక్సింగ్ గారు కూర్చొని వెళ్ళేటట్టుగా చేశాడు. And there are many, if there was time, I would have told you very interesting miracles I saw. I was very fond of him. I used to stick to him always. I used to be with him. కాబట్టి ఈ విధంగా భక్సింగ్ గారి జీవితంలో జరిగినటువంటి అద్భుతాలు చాలా ఉన్నాయి.
సమయం ఉండుంటే వాటన్నిటిని నేను మీకు చెప్పుండేవాడినే. అట్లాంటివి చాలా ఆయన చేస్తూ ఉండేవారు కాబట్టి ఎప్పుడు నేను భక్సింగ్ గారితోనే ఉండి ఆయనతోటే కలిసి తిరుగుతూ ఉండేవాడిని. ఆయన అంటే నాకు చాలా ఇష్టం. గాడ్ హెస్ సెంట్ త్రీ వెరీ మైటీ పీపుల్ ఇన్ ఎవ్రీ కంట్రీ. దేవుడు మన దేశంలోకి ఒక ప్రత్యేకమైనటువంటి ఒక ముగ్గురు దైవజనులను ఆయన పంపించాడు. ఇన్ ఇండియా బ్రదర్ భక్సింగ్ షుక్ ద హోల్ క్రిస్టియన్ కమ్యూనిటీ. భారతదేశంలో భక్సింగ్ గారు ఈ క్రైస్తవ లోకాన్ని మొత్తాన్ని కూడా కదిలించేశారు. ఇన్ పాకిస్తాన్ దేర్ వాజ్ ఎ మొమెంటన్ లేడీ బల్కీస్ అండ్ షీ యాక్సెప్టెడ్ ద లార్డ్ అండ్ షీ షుక్ ద హోల్ క్రిస్టియన్ కమ్యూనిటీ ఇన్ పాకిస్తాన్. పాకిస్తాన్ దేశంలో ఒక సహోదరి బిల్కీస్ అనేటువంటి పేరు కలిగినటువంటి ఒక సహోదరి ద్వారా పాకిస్తాన్ దేశాన్ని మొత్తాన్ని కూడా దేవుడు కదిలించాడు. ఇన్ చైనా దేర్ వాజ్ వాచ్మెన్ లీ, హీ షుక్ ద హోల్ చైనా విత్ హిస్ మినిస్ట్రీ. అదేవిధంగా చైనా దేశంలో సహోదరుడు వాచ్మెన్ ని ఆయన యొక్క పరిచర్య ద్వారా చైనా దేశాన్ని మొత్తాన్ని కూడా దేవుడు కదిలించాడు. ఇన్ జపాన్ దేర్ వాజ్ ప్రియో హోయికో కాగావా, a very great man who shook the community, changed the complete color of the Christian life. Adevidhanga Japan lo aa peru mari naaku artham kaaledu. So aa peru galiginaatundi aa daivajendu aayin dwara devudu Japan desham mottaanni kuda kadilinchadu. This is how God works. Aa vidhanga devudu panchestunnadu. Why am I saying that? Enduku avini meeku cheptunanu? Some of you can become like Brother Bhaksing. మీలో కొంతమంది సోదరుడు బక్సింగ్ గారి వలె. ఇట్ ఇస్ నాట్ ఇంపాసిబుల్. అది అసాధ్యమైనటువంటి పరిస్థితి కాదు. హోల్ హార్టెడ్లీ గివ్ యువర్ లైఫ్ ఇన్ టు ద హ్యాండ్స్ ఆఫ్ బ్రదర్ బక్సింగ్, మై లార్డ్ జీసస్ క్రైస్ట్, యూ విల్ బి లైక్ బ్రదర్ బక్సింగ్. పూర్ణ హృదయంతో మీ జీవితాన్ని దేవునికి గారు కర్పించినట్లయితే మీ జీవితం కూడా సోదరుడు బక్సింగ్ గారి యొక్క జీవితం వల్లే మారగలదు. వన్ మోర్ లాస్ట్ క్వశ్చన్. Do you had any privilege to travel with Brother Bhaksing? Pardon? Do you had a privilege to travel with Brother Bhaksing? Yes, once I drove off the car to Kannur. He had to go there. Pradeep was perhaps not available. When Pradeep was not available, Brother Somaya used to drive the car and the van. One day Brother Somaya also was not available. Then I drove him from Hebron to Kannur in that van of Hebron. కాబట్టి హెబ్రో బక్సింగ్ గారితో కలిసి ప్రయాణం చేసేటువంటి ఆధిక్యత ఎప్పుడైనా మీకు దొరికిందా అనేది ప్రశ్న. దానికి అంకులు ఇచ్చేటువంటి జవాబు ఏంటంటే, ఒకసారి బక్సింగ్ గారి హైదరాబాద్ నుంచి కర్నూలు వెళ్లాల్సి వచ్చింది. సాధారణంగా డ్రైవ్ చేసేటువంటి ప్రదీప్ గారు లేరు, తర్వాత స్వామి గారు, లేకపోతే అంకుల్ ఆ వ్యాన్ ని డ్రైవ్ చేసుకుంటూ బక్సింగ్ గారిని కర్నూలు వరకు తీసుకెళ్లారు. And after reaching Kannur, the first thing Brother Bhaksing said, I did not know Brother Bhatti that was such an expert car driver. కాబట్టి కర్నూలు వెళ్ళిన తర్వాత బక్సింగ్ గారు ఏమన్నారంటే, నాకు ఇప్పటిదాకా తెలీదు బట్టి దత్ ఇంకా ఇంత మంచిగా డ్రైవ్ చేస్తారని చెప్పారు. నేనైతే డ్రైవ్ చేసుకుంటూ అజాగ్రత్తగా వెళ్తున్నప్పటికి కూడా బక్సింగ్ గారు మాత్రం నన్ను గమనిస్తూ వచ్చారు. He had a sense of humor also. బక్సింగ్ గారు కొన్నిసార్లు ఈ విధంగా కొన్ని జోక్స్ వేస్తూ నవ్వించేవారు. He used to say something at time that used to make the people also laugh and get cheered up. ఆ విధంగా ఆయన ఎప్పుడు కూడా సీరియస్ గా ఉండేటట్టుగా ఉండేవాడు కాదు. కొన్నిసార్లు ఆయన చెప్పేటువంటి కొన్ని మాటల ద్వారా అందరినీ నవ్వించుతూ ఉండేవారు. Do you remember any one of those jokes? I'll tell you the joke, you must promise to laugh very loudly. ఇదే ప్రశ్న ఏంటంటే, బక్సింగ్ గారు చెప్పినటువంటి జోక్స్ ఏమన్నా మీకు గుర్తున్నాయంటే అంకుల్ చెప్తారంట, కానీ మనం ఇవ్వాల్సిన ప్రామిస్ ఏంటంటే అందరం పెద్దగా నవ్వుతాము అని. సో ఇన్ ప్రీచింగ్, కాబట్టి ఒకసారి బోధించేటప్పుడు హి వాస్ టాకింగ్ అబౌట్ యంగ్ హస్బెండ్ అండ్ వైఫ్, యవనస్తులైనటువంటి ఒక భార్య భర్తల గురించి చెప్తా ఉన్నారు. దేర్ వాస్ ఎ సీరియస్ క్వారల్ బిట్వీన్ దెమ్, వారిద్దరి మధ్యలో ఒక తీవ్రమైనటువంటి both became very angry with each other. గొడవ పడ్డారు, ఒకరి మీద ఒకరికి బాగా కోపం వచ్చింది. అండ్ దే స్టాప్ టాకింగ్ విత్ ఈచ్ అదర్, కాబట్టి ఒకరితో ఒకరు మాట్లాడటం మానేశారు. And the wife said, he must start talking, then I'll talk. Otherwise, I won't talk. కాబట్టి భార్య ఏమైందంటే, ఫస్ట్ భర్తే మాట్లాడాలి, ఆయన మాట్లాడితేనే నేను మాట్లాడతానని ఆమె చెప్పింది. After some time, they wanted to talk, but still they were not talking. ఇప్పుడు కొంత కాలం అయిన తర్వాత వాళ్ళు ఒకరితో ఒకరు మాట్లాడుకోవాలనేటువంటి ఇష్టం ఉన్నప్పటికీ కూడా మాట్లాడుకోలేకపోతున్నారు. And the husband was saying,
I won't start. She should start talking, then I will talk. The birthday one day, ante, mottamodati nenaithe prarambhinchanu, avu maatladitene nenu maatladtanu antaru. So one day the wife had to catch a plane early in the morning. Oka dinana uday kalame aa vyakti yokka bharya poddunne flight pattukovala. So she wrote on a piece of paper, tomorrow I have to catch the plane, and she said, please wake me up at 6 o'clock. కాబట్టి ఆ భార్య ఇందులో మాట్లాడదు కదా, ఒక చిన్న పేపర్ మీద రాసి పెట్టింది, పొద్దున్నే 6 గంటలకు నేను ఫ్లైట్ ఎక్కాలి కాబట్టి, పొద్దున్నే ఫ్లైట్ ఎక్కాలి కాబట్టి నేను 6 గంటలకి నిద్ర లేపండి అని రాసి పెట్టింది. అండ్ పుట్ దట్ పేపర్ ఇన్ హిస్ బెడ్. ఆయన యొక్క పడుకు పడక దగ్గర ఆ పేపర్ పెట్టింది. హోపింగ్ దట్ హీల్ వేక్ హర్ అప్ అట్ 6 o'clock. ఆమె ఏమనుకుందంటే ఆయన 6 గంటలకు లేస్తాడు కదా, లేచినప్పుడు నన్ను లేపుతాడులే అనుకుంది. When she woke up, it was 8 o'clock. అయితే ఆమె నిద్ర లేచేసరికి 8 గంటలైంది. అరే, హి డిడ్ంట్ వేక్ మీ అప్. అప్పుడు ఆమె ఏంటంటే అతను చాలా కోపం వచ్చింది. She saw a piece of paper on her bed. అది చూస్తే ఆ పేపర్ అక్కడే ఉంది బెడ్ దగ్గర. She read that paper. ఆమె ఆ పేపర్ చదివింది. It is 6 o'clock, please get up. అతను ఏం చేశాడంటే ఆ పేపర్ మీద 6 అయింది ఇంకా లే అని ఏం బెడ్ దగ్గర పెట్టి వెళ్ళిపోయాడు. So he used to take such jokes. కాబట్టి ఇట్లాగా భక్సింగ్ గారు నవ్విస్తూ ఉండేవారు. One day when pastor, another joke. ఇంకొకటి చెప్తాను. When pastor was very sad, whenever I preach, people fall asleep. ఒకసారి ఒక పాస్టర్ గారు చాలా ఆయన విచారంగా దుఃఖంతో ఉన్నారు. ఏంటంటే నేను ఎప్పుడు బోధించినా కూడా వినే వాళ్ళు అందరు నిద్రపోతున్నారు. He was discouraged. Oh, I preach and people, they are sleeping. కాబట్టి నేను ఎప్పుడు బోధ చేసినా కూడా ప్రజలందరూ నిద్రపోతా ఉన్నారు. So one day he was preaching. కాబట్టి ఒకసారి బోధిస్తా ఉన్నాడు. Front bench, when fellow was fast asleep. అయితే ముందు కూర్చున్నటువంటి ఫస్ట్ బెంచ్ లో కూర్చున్నటువంటి ముందు లైన్ లో కూర్చున్నటువంటి వ్యక్తి బాగా నిద్రపోతున్నాడు. So that pastor wanted to crack a joke. కాబట్టి ఇప్పుడు ఈ పాస్టర్ గారు ఒక జోక్ చెప్పాలనుకున్నాడు. He said, all of you who want to go to heaven, stand up. ఎవరైతే మీలో పరలోకానికి వెళ్లాలనుకుంటున్నారో వాళ్ళందరూ లేచి నిలబడం అన్నాడు. Whole congregation stood up. అలా ఉన్న వాళ్ళందరూ కూడా మందిరంలో అందరూ లేచి నిలబడ్డారు. But this fellow is still fast. అయితే ముందు కూర్చున్నవాడు మాత్రం ఇంకా నిద్రపోతానే ఉన్నాడు. So they are looking at him, look at the fellow, he's fast asleep. So వాళ్ళందరూ ఆ వ్యక్తిని చూస్తా ఉన్నారు. Then pastor said, all of you who want to go to hell, stand up. తర్వాత పాస్టర్ గారు ఏమన్నారంటే నరకానికి వెళ్లాలనుకునేటువంటి వాళ్ళందరూ లేచి నిలబడం అన్నాడు. So nobody wants to go to hell. ఎవరు కూడా పర్లేదు, నరలకు నరకానికి వెళ్ళటం ఎవరికి ఇష్టం లేదు. They all said with such a noise that he got and he got up. కాబట్టి వీళ్ళందరూ ఒక్కసారి నరకానికి వెళ్ళడం ఇష్టం లేదు కాబట్టి అందరూ త్వరగా కూర్చునేసరికి పెద్ద శబ్దమైంది. శబ్దమయ్యేసరికి వీడు లేచి నిలబడ్డాడు. All are sitting and laughing at this fellow, he is standing up. కాబట్టి అందరూ నిలబడి వీడు నిలబడినప్పుడు అందరూ నవ్వుతూ ఉన్నారు వీడిని చూసి. And this man standing up said, pastor, ఈ నిలబడినటువంటి ఈ వ్యక్తి పాస్టర్ గారి వైపు చూసి, పాస్టర్, I don't know why they are laughing. All I can see is all are sitting, only two are standing. I am standing here and you are standing there. వీడేమన్నా అంటే వీళ్ళందరూ ఎందుకు నవ్వుతున్నారు తెలుసా, నిలబడిన వారి ఇద్దరమే, నేను ఒకటి నువ్వు ఒకడు ఉన్నారు. So sometimes Brother Bhaksingh, when he saw people feeling bored, he would crack a joke and make them all laugh. కాబట్టి ఎప్పుడైనా వినేటువంటి వారికి బోర్ కొడుతుంది అనుకున్నప్పుడు ఈ విధంగా కొన్ని జోక్స్ చెప్పి నవ్వించేవాళ్ళు. Did Brother Bhaksi uncle give you any promise at any given time? Did give what? Promise. Promise for you, which has helped you in your ministry. Very much. Bhaksi garu eppudaina meeku idina vaagdanam ichara, aa vaagdanam mee paricharyalo meeku upayogakaranga undinda? Yes, every birthday I used to go to Brother Bhaksi, please pray for me. He used to pray and give me promise, number of promises. I've got them written somewhere. One was from Exodus 23:20. Bhaksinga pratisari puttin rojuki nenu Bhaksingar daggariki vellevanni velli naa gurinchi prarthan cheyandi annapudu Bhaksingar prarthan chesi naaku oka vaagdanam pratisari icche vallu vaatannitini kuda nenu vras pettukunnanu. Chudandi Exodus 23:20. Nirgamkandam 23:20. ఇది ఒక భక్తి గారు ఇచ్చినటువంటి ఒక వాగ్దానం. Behold, I send an angel before thee to keep thee in the way, to bring thee into the place which I have prepared. ఇది త్రోవలో నిన్ను కాపాడి నిన్ను సిద్ధపరిచిన చోటుకు నిన్ను రప్పించుటకు ఒక దూతను నీకు ముందుగా పంపుచున్నాను. ఇది ఒక వాగ్దానం భక్తి గారు ఇచ్చినటువంటి అనేక వాగ్దానాల్లో.
చెప్తా మరొక వాగ్దానం ద్వితీయోపదేశకాండం 31:8 ద్వితీయోపదేశకాండం 31:8 నీ ముందర నడుచువాడు యెహోవా ఆయన నీకు తోడయుండును ఆయన నిన్ను విడువడు నిన్ను ఎడబాయుడు భయపడకుము విస్మయము ఉండకుమని ఇశ్రాయేలులందరితో ఎదుట అతనితో చెప్పాను. ఇట్ వాజ్ మై హ్యాబిట్ టు గో ఎవ్రీ బర్త్డే టైం టు హిమ్ ask him to pray for me, and he used to pray for me and give me a promise, and quite a good number of promises I have noted them down in my Bible. Prati sari kuda na puttin rojuki Baksingar daggariki velli prarthana cheyamani adagadam naaku oka alavatu chesukunanu. Vellina prati sari ayana na gurinchi prarthana chese vallu, prarthana chesin tarvata naaku oka vaagdanam icche varu, vaatini nenu na Bible lo raasi pettukune vaanni. You are a professor of mechanical engineering. What is your interest in engineering subjects? I have specialized in making SPMs, designing and fabricating. SPM means a special purpose machine. For instance, there is a big table and 15 people this side, 15 people this side are working with their hand. Each are paid in those days, nowadays they will, those days 50 rupees was a big amount. They used to be paid 15 rupees per day. So I tried to design a machine which involved only two people, one 10 horsepower motor and one quarter horsepower motor. And with that machine, the same amount of, even more, number of pieces, from morning to evening, they used to produce only about 7-8 pieces. But this machine could produce about 20-30 pieces from morning to evening, and two people working, and only one 10 horsepower motor, one quarter power motor. So it saved the salary of these people, and they wanted to beat me. Oh, we are losing our job because of this fellow. He is making machines that are working instead of us. So this is how I enjoyed mechanical engineering profession. Prashna, meeru mechanical engineering department lo professor ga panchesaru. Ye subjects mee favorite subjects ani prashna. Uncle cheppinatuvanti jawab entante mechanical engineering lo స్పెషల్ పర్పస్ మెషిన్ అనేటువంటి ఒక మెషిన్ ని అంకుల్ డిజైన్ చేశారు. ఆ రోజుల్లో ఎక్కువగా మెకానైజ్డ్ ఎక్విప్మెంట్ లేని దినాలు. ఒక పెద్ద టేబుల్ ఉండేది, ఒకవైపు 15 మంది, మరోవైపు 15 మంది, అందరి చేతుల్లోనే పనిచేసేవారు. ఆ విధంగా చేయడం ద్వారా చిన్న చిన్న యూనిట్స్ ప్రొడ్యూస్ చేసేవాళ్ళు. అయితే అంకుల్ ఏం చేశారంటే ఒక ప్రత్యేకమైనటువంటి మెషిన్ స్టార్ట్ చేశారు. ఒక 10 HP మోటార్ ఒకటి, అందర మోటార్ another motor. What is the capacity of another motor? Quarter HP. One is 10 HP motor, two motors. Yes, one 10 HP, one quarter power. Okati quarter power, 1/4 HP motor, okati rendu motors undayi. Ee rendu motors toti iddaru oka rojulo pani chesthe 30 mandi chesthe enni units produce chese vallo anni produce cheyatam jarigedi. Aa vidhanga chaala dabbulu save ayyayi. ఆ విధంగా చాలా మంది చాలా మెకనైజ్డ్ గా చేసేవాళ్ళు. ఆ విధంగా చేసినప్పుడు చాలా మంది అంకుల్ ని కొట్టడానికి వచ్చారు. ఆ విధంగా స్పెషల్ పర్పస్ మెషిన్స్ అంకుల్ చాలా డిజైన్ చేశారు. SPM means special purpose machine. SPM అంటే స్పెషల్ పర్పస్ మెషిన్. That was my hobby. ఆ విధంగా అంకుల్ ఒక హాబీ లాగా వాటిని డిజైన్ చేసేవారు. What are the other hobbies you have? Oh, I had a bad hobby. And God caught me by the ear and said, stop that. ఈ మెషిన్స్ డిజైన్ చేసే హాబీ మాత్రమే కాకుండా మీకు ఇంకేమైనా హాబీస్ ఉన్నాయా అది ప్రశ్న. The bad habit was, I was very fond of hunting. I used to go to the forest, I had shot tigers, panthers, all type of animals. I used to shoot a deer, distribute the meat, and I was very fond of hunting. All the time in the jungle with my gun at my back. కాబట్టి ఉన్నటువంటి ఇంకొక హాబీ ఏంటంటే వేటకెళ్ళటం. ఈ హాబీ చాలా నాకుండేది. దేవుడు చెవు పట్టుకొని ఇంకా అది ఆపు అని చెప్పాడు, ఆపేశాను. అంతకన్నా ముందు వెళ్ళి చాలాసార్లు ఫారెస్ట్కి అడవిలోకి వెళ్ళేవాడిని, గన్ తీసుకొని ఒకసారి టైగర్ని చంపేశాను, ఒకసారి చిరుతపులు నిజంగా చంపారు. నాకు చూపించారు ఒక ఫోటో వాళ్ళ ఇంట్లో ఉన్నప్పుడు. అంకుల్ ఒకసారి టైగర్ ని చంపేసి టైగర్ పక్కన అంకుల్ నిలబడి ఉన్నారు, నాకు చూపించారు. కాబట్టి టైగర్ ని ఒకసారి చంపాను, చిరుతపుల్ని ఒకసారి చంపాను. తర్వాత జింకని వేటాడి ఆ తెచ్చినటువంటి మాంసాన్ని అందరికి పంచేవాడిని. జింక మాంసం చాలా రుచిగా ఉంటుంది. వెరీ ఎక్స్పెన్సివ్ వెపన్. వన్ అమెరికన్ కేమ్
I helped him in hunting. He brought from America very expensive three rifles. And he said, now I'm going back, what shall I do with this? You take it. And free of cost, I got very good three weapons, which I used for hunting. కాబట్టి ఈ యొక్క వేటకు వెళ్ళినప్పుడు వాడేటువంటి యొక్క తుపాకులు అవి చాలా ఖరీదైనటువంటివి. ఒకసారి అమెరికా దేశం నుంచి ఒక వ్యక్తి వచ్చాడు, ఆయన దగ్గర ఈ తుపాకు ఉండింది. వేటాడటానికి నేను అతనికి సహాయం చేశాను కాబట్టి అతను తిరిగి అమెరికాకి వెళ్ళేటప్పుడు అది నాకు ఇచ్చి వెళ్ళాడు. బట్ వన్ డే గాడ్ సెడ్, ఐ డోంట్ అప్రూవ్ యువర్ ప్రీచింగ్ అండ్ యువర్ హంటింగ్ టుగెదర్. ఒకసారి ఈ దేవుడు నాకు చెప్పాడు, నువ్వు ఒకేసారి వాక్యం చెప్పటం ఈ వేటాడటం రెండు ఒకేసారి చేయడానికి వీల్లేదని చెప్పాడు. I got afraid. Next day, throw away price, I sold my guns away and completely stopped hunting. కాబట్టి ఒక దినాన్న తర్వాత దినమే చాలా చౌకగా ఈ తుపాకులన్నీ అమ్మేశాను, వేటాడటం మానేశాను. And my friends who used to go with me in for hunting, come on, before hunting, we'll arrange a hunting party. They became very angry when I said, I have stopped hunting. కాబట్టి నాతో పాటు వేటకు వచ్చేటువంటి నా స్నేహితులు ఒకసారి పిలిచారు, హంటింగ్ పార్టీకి వెళ్దాం రమ్మన్నప్పుడు చెప్పాను నేను ఇంక మానేశానని చెప్పినప్పుడు వాళ్ళకి చాలా కోపం వచ్చింది. Even my father, my son was very angry. He wanted the weapons to be passed on to my son. He wanted to do the hunting. But I sold them very quickly with a very small cost of money. కాబట్టి అంకుల్ వాళ్ళ కుమారుడు కూడా ఆయనకు కూడా చాలా కోపం వచ్చింది. ఎందుకంటే అంకుల్ అయిపోయిన తర్వాత ఆ తుపాకి ఆయనకు వస్తుంది అనుకున్నాడు, కానీ అంకుల్ ఆయనకి ఇవ్వకుండా దాన్ని అమ్మేశాడు. So hobby is something you should not love it more than you love the Lord. కాబట్టి ఈ యొక్క హాబీ అనేటువంటి దాన్ని కలిగి ఉండటంలో తప్పులేదు, కానీ ప్రభు కంటే ఎక్కువగా హాబీని ప్రేమించకూడదు. What happens in hobby, you begin to love that hobby so much, you forget the Lord. కాబట్టి ఒకసారి ఆ హాబీ ప్రారంభమైన తర్వాత ఇంకా దాన్ని ఎక్కువగా ప్రేమించి దాన్ని ఎంత ఎక్కువగా దానికి ప్రాధాన్యత ఇస్తామంటే ప్రభువుని ప్రేమించడం మానేస్తాం. That was happening to me. ఆ విధంగా అట్లు నాకు జరుగుతూ ఉండింది ఆ టైంలో. మై ఫ్రెండ్స్ ఆర్ వెరీ యాంగ్రీ, అరే హి సచ్ ఎ గుడ్ షికారి అండ్ హి స్టాప్డ్ ఆల్ హంటింగ్. అప్పుడు నా స్నేహితులకి చాలా కోపం వచ్చింది, ఇతడు చాలా మంచిగా వేటాడగలడు అయినా దాన్ని మానేసి మానుకుంటున్నాడు అని చాలా కోపడ్డారు. వాట్ ఈస్ యువర్ అసోసియేషన్ విత్ ఎల్ షడ్డాయి? మీరు ఎల్ షడ్డాయి ప్రార్థన మందిరం తోటి ఎటువంటి సంబంధాన్ని మీరు కలిగి ఉన్నారు? I have seen hundreds of God's servants for 40 years serving the Lord at the same level. కాబట్టి గడిచినటువంటి 40 సంవత్సరాలు అనేక మంది దైవ సేవకుల్ని నేను చూస్తూ వచ్చాను. But when El Shaddai was being formed, I was there with our dear Polly. కాబట్టి అయితే El Shaddai ప్రారంభించబడినటువంటి దినాల్లో ఆ దినాల్లో నేను సోదరుడు పాల్ గిడియన్ గారితో కూడా ఉన్నాను. And first we used to hold Sunday meeting in a very small place. మొట్టమొదటి ఆరంభ దినాల్లో ఈ ఆదివారం ఆరాధన చాలా చిన్న స్థలంలో మేము కలిగి ఉన్నాం. Then we hired some place here and there. తర్వాత ఆ స్థలంలో ఈ స్థలంలో అటు ఇటు మార్చాల్సి వచ్చింది. And all small places. చాలా చిన్న చిన్న స్థలాల్లో మేము కూడుకుంటూ వచ్చాం. God said, you will know my true disciple from the fruit of their work. దేవుడు ఏం చెప్పాడంటే వారు చేసేటువంటి పని యొక్క ఫలితాన్ని బట్టి నా శిష్యులు ఎవరో మీరు ఎరుగుతారని చెప్పాడు. Many gods are moving at the same level. మేమందరం కూడా ఆ విధంగా ముందుకు సాగుతూ ఉన్నప్పుడు, బట్ ఎల్ షడ్డాయి ఫ్రమ్ దిస్ లెవెల్ అ లిటిల్ బెటర్ ప్లేస్ అ లిటిల్ బెటర్ ప్లేస్ అ లిటిల్ బెటర్ ప్లేస్ అండ్ నౌ లుక్ అట్ దిస్ ప్లేస్. కాబట్టి అది ఎల్ షడ్డాయి అయితే క్రమక్రమంగా అది ఎదుగుతూ కొంచెం మంచి స్థలానికి ఇంకో మంచి స్థలానికి ఆ విధంగా స్థలం వాళ్ళు మారుతూ మంచి స్థలానికి వచ్చారు. ఇప్పుడు ఉన్నది మీరే చూడండి. నైస్ బిగ్, వెరీ బిగ్ నైస్ ప్రేయర్ హౌస్. ఇప్పుడు చాలా మంచి ప్రార్థన గృహాన్ని మీరు కలిగి ఉన్నారు. దిస్ ఇస్ ద ప్రూఫ్, ఇదే రుజువు. మై ట్రూ డిసైపుల్ యూ విల్ నో ఫ్రమ్ ద ఫ్రూట్ దే బేర్. కాబట్టి నిజమైనటువంటి విశ్వాసులు శిష్యులు ఎవరంటే వారు ఫలించేటువంటి ఫలాల ద్వారా తెలియబడుతుంది. ఇన్ హిస్ యంగ్ ఏజ్ హి హస్ డన్ సంథింగ్ విచ్ పీపుల్ ఆఫ్టర్ 60, 70, 80 ఇయర్స్ ఆర్ నాట్ ఏబుల్ టు డూ. కాబట్టి చూసినట్లయితే చాలా స్థలాల్లో 60 సంవత్సరాలు, 70 సంవత్సరాలు, 80 సంవత్సరాలు వయస్సు వరకు ఏదైతే పనిని అక్కడ వాళ్ళు జరిగించలేకపోయారో సోదరుడు తన యవనస్తుడిగా ఉండగానే ఎంతో గొప్ప పరిచర్య జరిగించగలిగారు. దెన్ ఐ సీ ఇన్ దిస్ అసెంబ్లీ ఎ వెరీ సాలిడ్ లవ్ అమంగ్ ఆల్ దోస్ హూ ఆర్ అసోసియేటెడ్ విత్ ఎల్ షడ్డాయి.
అంతేకాకుండా ఎల్షద్దాయ్ ప్రార్థన మందిరంలో ఉన్నటువంటి వారు వారెంతో చాలా దృఢమైనటువంటి ప్రేమ బంధాన్ని ఒకరి పట్ల ఒకరు కలిగి ఉన్నట్టుగా నేను ఎల్షద్దాయ్ చూస్తూ వచ్చాను. ఐ విజిట్ అదర్ అసెంబ్లీస్. నేను ఆయా అసెంబ్లీస్ కి మందిరాలకు వెళ్తూ ఉంటాను. One brother against that brother, that brother against that sister against that one, you know, awful. ఆ విధంగా వెళ్ళినప్పుడు ఆ బ్రదర్ ఇంకో బ్రదర్ మీద చెప్తాడు, ఈ సిస్టర్ ఆ సిస్టర్ మీద, అంటే ఒకరి మీద ఒకరు చెప్పుకోవడం నేను గమనిస్తాను. ఎవ్రీ అసెంబ్లీ ఇన్ అండ్ అరౌండ్ హైదరాబాద్ సికింద్రాబాద్ ఆర్ ఆల్సో ఆంధ్రప్రదేశ్ ఐ సీన్ మెనీ దెమ్ ఆర్గ్యూయింగ్ అండ్ ఫైటింగ్ అండ్ ఆల్ దట్ సార్ట్ ఆఫ్ థింగ్. ఆ విధంగా హైదరాబాద్ లో ఉన్నటువంటి ఆయా మందిరాలు, తర్వాత ఆంధ్రప్రదేశ్ లో ఉన్నటువంటి మందిరాలు, వారు ఈ విధంగా కొన్ని పోట్లాటలు కలిగి ఉండటం అనేది కనిపిస్తా ఉంది. ఐఎమ్ అసోసియేటెడ్ విత్ ఎల్షద్దాయ్ రైట్ ఫ్రమ్ ద టైమ్ ఇట్ వాస్ బీయింగ్ ఫార్మ్డ్. నాట్ వన్ యాంగ్రీ వర్డ్ ఐ హర్డ్ ఎనీ బిలీవర్ ఆఫ్ ఎల్షద్దాయ్ టాకింగ్ విత్ అనదర్ మ్యాన్. కాబట్టి ఎల్షద్దాయ్ ప్రారంభించబడినటువంటి దినాల నుంచి నేను ఎల్షద్దాయ్తో ఏదో ఒక సంబంధాన్ని కలిగి ఉంటూనే వచ్చాను. ఎప్పుడు కూడా ఎవరైనా ఒక్కరు వచ్చి కోపంగా నా దగ్గర ఎల్షద్దాయ్ గురించి మాట్లాడటం నేనైతే వినలేదు. అపార్ట్ ఫ్రమ్ స్పిరిచువల్ అండ్ హోలీ character, there is love in this assembly. ఆత్మీయమైనటువంటి గుణ లక్షణాలు కలిగి ఉండటం మాత్రమే కాకుండా ఒకరి పట్ల ఒకరు మంచి ప్రేమని కలిగి ఉంటూ ఉన్నారు. ఎవ్రీవన్ ఇస్ వెరీ ఫాండ్ ఆఫ్ ఎవ్రీవన్ ఎల్స్. ప్రతి ఒక్కరు కూడా మరొకరిని ఎంతగానో వారు ప్రేమిస్తూ ఇష్టపడుతున్నారు. ఓ ఐ హర్డ్ ఫ్రమ్ ఎవ్రీ అసెంబ్లీ పీపుల్ కమింగ్ సీయింగ్ బ్రదర్ బ్రదర్ యు నో దట్ సిస్టర్ షీఈస్ డూయింగ్ దిస్ యు నో దట్ బ్రదర్ హీస్ వెరీ వెరీ బట్ హియర్ ఐ నెవర్ హియర్ దట్ థింగ్. కాబట్టి చాలా అసెంబ్లీస్కి వెళ్ళినప్పుడు వచ్చేసి ఆ సహోదరు అట్లా ఈ సహోదరుడు ఇట్లా అని ఒకరి మీద ఒకరు ఈ విధంగా సనగడం నాకు వినిపిస్తూ ఉంటది. ఇక్కడైతే మరి నేను ఇప్పటివరకు చూడలేదు. ఐ విజిటెడ్ ఆల్ ది అసెంబ్లీస్ ఇన్ అండ్ అరౌండ్ హైదరాబాద్ ఆల్సో ఆంధ్రప్రదేశ్. నేను హైదరాబాద్ లో ఉన్నటువంటి ఆల్మోస్ట్ అన్ని మందిరాలకి వెళ్లడం జరిగింది. అంతేకాకుండా ఆంధ్రప్రదేశ్ లోనే ఉన్నటువంటి అసెంబ్లీస్ చాలా మట్టుకు నేను వెళ్ళగలిగాను. సచ్ హార్మోనీ ఐ హావ్ నాట్ ఫౌండ్ ఎనీవేర్. అటువంటి ఐక్యత నేను ఇంకా వేరే చోట్ల చూడలేదు. దట్ ఇస్ ఎ కాంక్రీట్ ప్రూఫ్ ఆఫ్ ద ఫ్యాక్ట్ దట్ దిస్ అసెంబ్లీ ఇస్ డీప్ ఇన్ ద లార్డ్. ఈ యొక్క మందిరం, ప్రజల సంఘం ప్రభువులో వారు నాటుకుని ఉన్నారు అనేదానికి వారు కలిగి ఉన్నటువంటి ఐక్యతే ఒక నిదర్శనం. ఎవ్రీ సండే ఎవ్రీవన్ విల్ సే యు గో టు దట్ అసెంబ్లీ దట్ అసెంబ్లీ దట్ అసెంబ్లీ. ప్రతి ఆదివారం కూడా మీరు ఈ ఆదివారం ఆ మందిరానికి వెళ్ళండి, ఈ ఆదివారం ఆ మందిరానికి వెళ్ళండి అని హెబ్రోన్ వాళ్ళు చెప్తారు. బట్ ఆన్ ద సండే వెన్ హెబ్రోన్ సేస్ యు హావ్ టు గో టు ఎల్షద్దాయ్ ఐ వాంట్ టు జంప్ 6 ఫీట్ హై. కాబట్టి ఏ దినానైతే మీరు ఎల్షద్దాయ్కి వెళ్ళమని హెబ్రోన్ వాళ్ళు నాకు చెప్తారో ఆ దినాన అంకుల్ 6 అడుగులు ఎత్తి ఎగురుతారంట. ఎల్షద్దాయ్ అట్లా ఐ యామ్ గోయింగ్ టు ఎల్షద్దాయ్ దట్ ఇస్ హౌ ఐ ఎంజాయ్. అది ఆ విధంగా నేను ఆనందిస్తున్నాను. సో ఎల్షద్దాయ్ ఇస్ మై ఫేవరెట్ అసెంబ్లీ అండ్ I think I can certify that it is one of the best assembly as far as spiritual life is concerned that I have visited whole of Hyderabad, Secunderabad and even Andhra Pradesh and even outside. కాబట్టి ఎల్షద్దాయ్ అంటే నాకు చాలా ఇష్టం. నేను హైదరాబాద్ లోను అంతేకాకుండా ఆంధ్రప్రదేశ్ లో ఉన్నటువంటి చాలా మందిరాలు నేను వెళ్తూ వచ్చాను. కాబట్టి ఎల్షద్దాయ్లో ఉన్నటువంటి విశ్వాసులు ఆత్మీయంగా ఉన్నతమైనటువంటి స్థానంలో ఉన్నారు అనేది నేను దృఢంగా చెప్పగలుగుతున్నాను. దట్స్ వై వెన్ ఐ ప్రే ఫర్ డిఫరెంట్ పీపుల్ అండ్ ఇన్ ద లిస్ట్ దేర్ కమ్స్ ద నేమ్ ఆఫ్ పాలీ ఐ బికమ్ వెరీ ఎక్సైటెడ్ అండ్ ఐ ప్రే హోల్ హార్టెడ్లీ ఫర్ హిమ్. కాబట్టి నేను ఆయా వ్యక్తుల గురించి ప్రార్థన చేసేటప్పుడు నా లిస్ట్ లో పాల్ గిడిన పేరు వచ్చినప్పుడు ఆ పేరు చదవగానే ఎంతో పూర్ణ హృదయంతో నేను ప్రార్థన చేస్తాను. అండ్ ఐ కన్సిడర్ మై సెల్ఫ్ ఎక్స్ట్రీమ్లీ ఫార్చునేట్ for bumping into such a beautiful assembly like ఎల్షద్దాయ్. కాబట్టి ఇటువంటి చక్కని ఎల్షద్దాయ్ ప్రార్థన మందిరంలోనికి నేను కూడా రావడం అనేది నాకెంతో ఆధిక్యతగా నేను చాలా సార్లు భావిస్తాను. Now he will be afraid to ask any question. And last question. One more. One last question. Just now you said that you pray for so many assemblies. How many assemblies do you remember you are praying regularly and how do you pray? We heard that you pray for several people in assemblies. So, how do you pray and for how many people you pray? Oh, did I show you the list? I've got the list of believers of every assembly
And one by one I pray for them. ప్రశ్న ఏంటంటే మీరు విశ్వాసుల గురించి మందిరాల గురించి మీరు ప్రార్థన చేస్తున్నారు అంటున్నారు కదా, ఎంత పెద్ద లిస్ట్ మీ దగ్గర ఉంది, ఎంతమంది గురించి మీరు ప్రార్థన చేస్తారు అన్నప్పుడు అంకుల్ అంటున్నారు అంకుల్ దగ్గర చాలా పెద్ద లిస్ట్ ఉందంట, అన్ని మందిరాలు అందరి వ్యక్తుల పేర్లు ఒకరి తర్వాత ఒకరి పేరు తీసుకుని అంకుల్ ప్రార్థన చేస్తూ ఉంటారు. లార్డ్ విల్ బి యాంగ్రీ ఇఫ్ ఐ టెల్ యూ దట్ బికాజ్ ఐ ప్రే ఫర్ 2 అవర్స్ ఫ్రమ్ ఎర్లీ ఇన్ ద మార్నింగ్ 3 o'clock టు 6 o'clock. And my son-in-law asked, what do you pray for such a long time? I've got lists of every assembly and believers, as many as I can note down. So I pray for all of them one by one, and I kept them. This is how I pray. Lord, let the light of Jesus shine through the person throughout his life, solve all his problems, remove all his troubles, destroy all his difficulty, provide all his requirements, supply all his need, fulfill all his desire, satisfy all his ambition, and let the joy of Jesus like a mighty river go through him. This is a prayer I pray for every believer. కాబట్టి నేను ప్రతిరోజు ఉదయం కాలంనే 3 గంటలకి లేక 4 గంటలకు లేచి సుమారుగా 2 గంటలు నేను ప్రార్థన చేస్తాను. అంకుల్ ప్రార్థన చేసినప్పుడు వాళ్ళ అంకుల్ వాళ్ళ కొడుకు వాళ్ళ కోడలు వాళ్ళు ఏంది ఇంతసేపు ఈయన ప్రార్థన చేస్తాడు, ప్రార్థన చేయడానికి ఇంతసేపు ఏముంటుందా అని వాళ్ళు అనుకుంటారు. కానీ నిజంగా ఎంతసేపు ప్రార్థన చేస్తాను అనేటువంటి విషయాలు నేను మీకు గనక చెప్తే బహుశా ప్రభువుకి ఏమన్నా కోపం వస్తుందేమో. ప్రతి ఒక్క వ్యక్తి గురించి నేను ప్రార్థన చేస్తాను. ప్రార్థన చేసినప్పుడు ఏమని ప్రార్థన చేస్తానంటే, ప్రభు మీ యొక్క వెలుగు ఈ వ్యక్తి మీద ప్రకాశించునుగాక, మీ సన్నిధి కాంతి అతని మీద ప్రకాశించునుగాక, మీ కనికరం ఆయనకు చూపించబడునుగాక, అతని సమస్యలన్నీ తీసివేయబడునుగాక, ఈ విధంగా చేస్తూ అతనుకున్నటువంటి ఇబ్బందులన్నీ తొలగిపోవునుగాక, అతడు మీ యందు ఇంకా ఆత్మీయంగా ఎదుగునుగాక అనేటువంటి విషయాలు ప్రతి ఒక్కరి గురించి నేను ప్రార్థన చేస్తాను. What keeps you so hale and healthy? Because I have the habit of kissing the feet of my Lord Jesus Christ. యేసు క్రీస్తు వారి యొక్క పాదాలని ముద్దు పెట్టుకునేటువంటి అలవాటు నాకున్నది, అదే నా మంచి ఆరోగ్యానికి రహస్యం. That makes me happy. అదే నన్ను సంతోషకరంగా ఉంచగలుగుతుంది. When you kiss your mother and father and not, don't you feel happy? మీ తల్లిని తండ్రిని ముద్దు పెట్టుకున్నప్పుడు మీకు సంతోషం కలగదా? Yes, presence of the Lord is very treasurable experience for me. కాబట్టి యేసు క్రీస్తు వారి యొక్క సన్నిధి, అదే నాకు చాలా తృప్తిని ఆనందాన్ని కలుగజేస్తుంది. It is this happiness that at the age of 96 I do all my work, shaving, bathing, going to the shop, I don't seek anybody's help. The Lord has given me at this age. Otherwise, I have seen people at 90 or 80, they can't even leave their bed. కాబట్టి ఈ యొక్క సంతోషమే ప్రభు యొక్క కనికరమే. నాకు 96 సంవత్సరాల వయసులో నా పనులన్నీ నేనే చేసుకుంటాను. గడ్డం చేసుకోవటం కానీ, స్నానం కానీ, షాప్కి వెళ్ళటం, అన్ని నా పనులన్నీ కూడా నేనే చేసుకుంటాను. చాలా మంది 80 సంవత్సరాల వయసులోనే 90 సంవత్సరాల వయసులోనే పడక మీద నుంచి లేవటమే చాలా కష్టంగా ఉంటా ఉంది. జాయ్ ఆఫ్ ద లార్డ్ ఈజ్ ఎ టానిక్ ఫర్ మీ. కాబట్టి యెహోవా యందలి ఆనందమే ఫలం. యెహోవా యందలి టానిక్ అన్నారు. యెహోవా యందలి ఆనందమే టానిక్. ఫినిష్. వన్ మోర్ క్వశ్చన్. If you have any questions, you can tell us. Oh, I have many questions. I want these children to be deep in the knowledge of the Lord. When Samuel was 2-3 years old in the Bible, nobody could say what he will be after 30 years. But there were two roads, one going to Eli, one going to God. Which road he would take, that would decide. Like that, which road you will take, it will decide where will you be after 30 years. Some of you will be very high position if you take the road that takes you to the Lord. Some of you will be very low position which takes you to the attractions of the world. కాబట్టి ప్రశ్న ఏంటంటే, మీరేమైనా చివరిగా చెప్పాలనుకుంటున్నారా కూర్చున్నటువంటి వారికి అన్నప్పుడు అంకుల్ చెప్పినటువంటి మాటలు ఏంటంటే,
ఇక్కడ కూర్చున్నటువంటి వారు యేసుక్రీస్తు వారిలో లోతుగా నాటబడాలి అనేటువంటిది అంకుల్ యొక్క ఆశ. ఉదాహరణకి సమూయేలు 2 లేక 3 సంవత్సరాల వయసులో ఉన్నప్పుడు పెద్దయిన తర్వాత అతడు ఏమవుతాడో అన్న సంగతి అప్పుడైతే తెలియదు. 2 మార్గాలు కనిపిస్తూ ఉన్నాయి. ఒక మార్గం ప్రభు వైపు వెళ్తా ఉంది, ఇంకొక మార్గం అప్పుడున్నటువంటి యాజకుడైనటువంటి ఏలీ ఒక మార్గం. ఏ మార్గాన్ని తీసుకుంటే దాని యొక్క అంతమే 30 సంవత్సరాల తర్వాత ఏమవుతుందో అనేది నిర్ణయం చేస్తుంది. కాబట్టి మీరు కనుక సరైనటువంటి మార్గాన్ని ఎంచుకుని ప్రభు వైపు వెళ్ళేటువంటి మార్గాన్ని ఎంచుకుంటే బహుశా 20-30 సంవత్సరాల తర్వాత మీరు జీవితంలో ఎంతో ఉన్నతమైనటువంటి స్థానంలోనికి మీరు వెళ్తారు. We thank the Lord for this wonderful experience. I hope you all enjoyed this interactive session, and may God bless our dear uncle and grant him a longer life and keep him with us in the ministry, and also may the Lord fulfill all his heart's desire. కాబట్టి ఈ ప్రశ్న జవాబుల ఉత్తర ప్రత్యుత్తరాల ఈ సెషన్ని మీరు చాలా ఆనందించారనుకుని అని నమ్ముతుంటున్నాం. అంతేకాకుండా ఈ యొక్క ప్రశ్నలు ఈ యొక్క జవాబుల ద్వారా మీరు కూడా ఎంతో మేలు పొందారని నమ్ముతుంటున్నాం. కాబట్టి అంకులు మనతో ఉండటం అనేది చాలా సంతోషం. అదేవిధంగా దేవుడు ఇంకా దీర్ఘాయుష్యుని అంకుల్కి అనుగ్రహించి మనతో కూడా ఉండునట్లుగా ప్రభు అనుగ్రహించును గాక. కాబట్టి ప్రార్థనతో మనం ముగించుకుందాం. Gracious, merciful, compassionate Father. Prema galigina, krupa galigina, kanikrama galiginatundi Tandri. We thank you for this wonderful moment thou hast granted to us with these young children of thine. Mee yokka ee yavana biddalatoti ee chakkati samayanni kaligi undataniki meeru maaku anugrahinchina krupana batti meeku vandanalu. I thank for everyone who has agreed to spare time and come to this youth meeting. వారి యొక్క సమయాన్ని వెచ్చించి ఎంతమంది అయితే ఈ యొక్క యవనస్తులు కూడికి రాగలిగినారో వారిలో ప్రతి ఒక్కరిని బట్టి మీకు వందనాలు. యూత్ నార్మల్లీ వుడ్ వాంట్ టు గో అండ్ వాచ్ ఎ క్రికెట్ మ్యాచ్ అండ్ నాట్ గో టు ద యూత్ మీటింగ్. యవనస్తులు సాధారణంగా యూత్ మీటింగ్ కి వెళ్లకుండా ఏదో క్రికెట్ మ్యాచ్ కి ఎక్కడికి ఎక్కడికి వెళ్ళడానికి ఇష్టపడతారు. బట్ దీస్ చిల్డ్రన్ హావ్ అగ్రీడ్ టు స్పెండ్ ఆల్ దిస్ టైమ్ ఇన్ దై హోలీ ప్రెసెన్స్. అయితే ఈ యవన బిడ్డలు వారి యొక్క సమయాన్ని మీ యొక్క పరిశుద్ధ సన్నిధిలో గడపడానికి ఇష్టపడ్డారు. అండ్ లెట్ దెం నో దట్ దిస్ హస్ బ్రాట్ ఎ గ్రేట్ జాయ్ టు దై హోలీ హార్ట్ ద వే దిస్ చిల్డ్రన్ హావ్ అగ్రీడ్ టు స్పెండ్ టైమ్ ఇన్ దై ప్రెసెన్స్ బై కమింగ్ టు దిస్ యూత్ మీటింగ్. ఈ యవనస్తుల కూడికి వచ్చుట ద్వారా ప్రభా వారు ఈ సమయాన్ని వెచ్చించడానికి మీ మందిరంలో గడపడానికి వారు ఇష్టపడిన కారణాన్ని బట్టి మీ యొక్క హృదయానికి వీరెంతో ఆనందాన్ని చేకూర్చేవారుగా ఉన్నారు. Loving Father, I pray that thou would take charge of every young child which is here. ప్రభు ఇక్కడ కూడి వచ్చినటువంటి ప్రతి యవన బిడ్డ యొక్క జీవితానికి మీరే బాధ్యత వహిస్తారని నేను నమ్ముతున్నాను. Tie them with the cord of thy love in such a way that the devil may not be able to drag them out of the precious privilege of being a righteous child. ప్రభు ఈ బిడ్డలు ప్రతి ఒక్కరు నీతి అనేటువంటి ప్రేమ అనేటువంటి బంధంతోటి మీరే వారిని గట్టిగా కట్టివేయండి, తద్వారా సాతానుడు వారిని లోపరుచుకోనకుండా వారిని దొంగిలించకుండా మీ సహాయం దయచేయండి. As these children grow year after year, make them climb very high on the ladder of education. ప్రభువా వారు సంవత్సరం తర్వాత సంవత్సరం వారు ఎదుగుతూ ఉండగా వారి యొక్క విద్యలో చదువులో ఉన్నతంగా ఎదుగునట్లు మీ సహాయం దయచేయండి. As they grow year after year, make them climb very high on the ladder of physical fitness. ప్రభువా వారు సంవత్సరం తర్వాత సంవత్సరం వారు ఎదుగుతూ ఉండగా మంచి ఆరోగ్యాన్ని కలిగి ఉండటానికి మీకు సహాయం దయచేయండి. ప్రభు సంవత్సరం తర్వాత సంవత్సరం గడుస్తూ ఉండగా ఆత్మీయంగా కూడా పరిపూర్ణత వైపు ఎదిగినట్లుగా మీ సహాయం దయచేయండి. ప్రతి ఒక్క మంచి లక్షణములలో వారు సాధారణ కంటే ఎక్కువైనటువంటి రీతిలో వారు ఎదిగినట్లుగా మీకు సహాయం దయచేయండి. Character that non-Christian children may get attracted towards the Lord. వారి యొక్క గుణగణాల్లో యేసుక్రీస్తు వారి యొక్క వెలుగు ప్రకాశించినట్లుగా తద్వారా క్రైస్తవేతరులైనటువంటి ఇతర విద్యార్థులు యవనస్తులు వీరి ద్వారా క్రీస్తు వైపు ఆకర్షింపబడుతురు గాక. And make them to follow a path
which will enable them after 30 years to reach a very high level of life's glory. Prava vari yokka jeevithal dwara mee yokka naamunaku mahima kaligunatluga 20 samvatsaral tarvata vari yokka jeevithallo uttinatamainatvanti sthanamulo edugunatluga sarainatvanti margamulo varini nadipinchu. Thank you for Polly for arranging this youth meeting. Praya avanastul kodikini arrangeetlo sohodari Polly gariki meer ichinatvanti krupanu vattu kuda meeku vandanalu. Thank you for Nelaji Rao for translating. Pratajjama chetlo Jeevi Rao kuda meeku chesina sahayanni batti meeku vandanalu. Thank you for all those who have come to this meeting. Praya kodiki raagalina varandarni batti meeku vandanalu. We ask it in the precious name of our Lord and Savior Jesus Christ. Yesu Christ vari yokka ati shreshthamaina prashisthamaina naamamulo prarthana chesi vedukunchunnam tandri. Amen. Now may the grace of our Lord and love of the Father and fellowship of the Holy Spirit abide with every child that is here now and forevermore. Amen. May the Lord bless you.